हरे कृष्ण। हरे कृष्णा माता जी, दंडवत प्रणाम। हरे कृष्ण ప్రభుజీ। ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్ లో ఈశోపనిషత్తు 15వ మంత్రం నిన్న పూర్తి చేసాం. ఆ 15వ మంత్రంలో ఏం చూసామో మీకు గుర్తున్నది చాట్ బాక్స్ లో టైప్ చేయండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. हरे कृष्ण हरे कृष्णा कृष्ण कृष्ण कृष्णा हरे कृष्णा हरे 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 राम हरे राम राम हरे राम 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 हरे राम हरे। हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण कृष्णा कृष्ण हरे कृष्णा हरे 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 राम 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 हरे हरे। राम हरे हरे। రామ రామ హరే హరే కృష్ణ భక్తులందరికీ. సో ఈశోపనిషత్తులో 15 మంత్రాలు, మొత్తం 18 మంత్రాలు అయితే ఆల్మోస్ట్ 15 మంత్రాస్ చూసాం మనం. కళ్యాణి మాతాజీ 15వ మంత్రాన్ని ఏం చెప్తున్నారంటే, సత్సాంగత్యం వల్ల సత్వగుణం అలవడుతుంది, భగవంతుడు శాశ్వతుడు, ఆ దేవాదిదేవుడు దివ్యనామ రూపగణాలు లీలలు పరిపూర్ణంగా తెలుసుకోవాలి, భౌతికత్వం మరియు భగవంతుడి మధ్య ఉన్న వైవిధ్యాన్ని తెలుసుకోగలిగితేనే జనన మరణ వ్యాధులను దాటగలం. 13th and 14th శ్లోక తాత్పర్యాలు ఇవి. వెరీ గుడ్. భౌతిక ప్రకృతిలోని శక్తి విశ్వమంతా బ్రహ్మశక్తిలో 4వ వంతు సమస్త జీవులకు మూలభూతులైన భగవంతుని రూపం తేజస్సు వల్ల కప్పబడింది. ఇది 15వ మంత్రం. హిరణ్యగా అన్నారు కదా, ఆ తేజస్సు ఆ పొర తొలగితే గాని భక్తుడికి దర్శనం కలగడం అసాధ్యం. సో అది వెరీ గుడ్. భీమేశ్వరరావు ప్రభుజీ 14-15 సారాంశం. 14 మంత్రంలో భగవంతుడి గుణాలు, శక్తులు, లక్షణాలు, వారి పరివారం మరియు ఆజ్ఞం గురించి ఒకేసారి తెలుసుకోవడం భగవద్ధామానికి వెళ్ళడానికి దారితీస్తుంది. వెరీ గుడ్. అధమం నిత్యమైనది, సత్యం. భగవద్ధామం నిత్యమైనది, సత్యమైనది, శాశ్వతం, నిత్యానందం, సచ్చిదానందం, భగవదానందం. భగవద్ధామానికి వెళ్ళిన వారు మరి జనన మరణ చక్రంలో ఉండరు. అజ్ఞంతో మానవుడు అజ్ఞానంతో చంద్రమండలకు వెళ్ళినా ఈ భూమి మీద జనన మరణంతో జరా వ్యాధులతో బాధపడుతూనే ఉన్నారు. వెరీ గుడ్. సో 14th మంత్రాలు భగవంతుని యొక్క నామరూప గుణగణాలతో సహా ఆయనను తెలుసుకోవడం అన్నది చూసాము. వెరీ గుడ్. 15th మంత్రాలు మరి బంగారు కాంతి తొడుగును తొలగించి స్వచ్ఛమైన ముఖారవిందాన్ని నీ భక్తులకు చూపించు కరుణతో అని కీర్తించే మంత్రం. వెరీ గుడ్, కరెక్ట్. సో శ్రీరాములు గిరిజా మాతాజీ 15వ మంత్రం భగవత్ సాక్షాత్కారాన్ని సమర్థిస్తుంది. లక్షల కొద్ది విశ్వంలో లెక్కలేనని లోకాలు ఉన్నాయి, అన్ని దేవదేవుడి తేజస్సు వాసుదేవ సర్వమితి అని తెలుసుకుని ప్రవర్తించాలి. హరే కృష్ణ. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. పార్టిసిపేషన్ కి ధన్యవాదాలు. కరెక్ట్. మళ్ళీ ఒకసారి క్లుప్తంగా 14-15
సో 13వ మంత్రం మొన్న చూసాము. దీనికి మరి సర్వకారణకారుడైన భగవంతుని పూజిస్తే ఒక ఫలితం, మరి వేరే వాళ్ళని పూజించినప్పుడు ఇంకొక ఫలితం వస్తుందని ప్రామాణికులు చెప్పారు, జ్ఞానులు అని చెప్తున్నారు, జ్ఞానులైన ఆచార్యులు. 14వ మంత్రంలో మరి భగవంతుని గురించి తెలుసుకుంటే ఒక ఫలితం, వేరేగా తెలుసుకుంటే ఇంకో ఫలితం అన్నారు కదా 13లో. సో భగవంతుడిని ఎలా తెలుసుకోవాలి అనేది నెక్స్ట్ దాంట్లో 14లో చెప్పారు. అందరూ భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోవాలి. ఆయన ఎలా అంటే ఆయన దివ్య నామము, రూపము, గణాలు, గుణాలు, లీలలు, అదే విధంగా ఆయన ఈ భౌతిక ప్రకృతిని ఏ విధంగా వ్యక్తీకరణ చేశారు, సృష్టించారు. అలాగే మరి ఆయన యొక్క ఈ దైవ గుణాలు, మరి మామూలు భౌతిక గుణాలు ఎవరికి, మనకు, జంతువులకు, ఆఖరికి దేవతలకు కూడా కంప్లీట్ గా భగవతత్వం మరి లేదు. ఎందుకంటే అందరికీ కూడా మరి భౌతికత్వంతో జనన మరణ చక్రంలోనే ఉన్నాం కాబట్టి ఈ భౌతిక తత్వం అతడు మరణాన్ని దాటి ప్రపంచమును ఎప్పుడైతే వీటిని తెలుసుకుంటాడో, ఈ డిఫరెన్స్ భగవంతుడికి భౌతిక తత్వానికి ఈ తేడాను తెలుసుకున్నప్పుడు మరి మరణాన్ని దాటి ఈ భౌతిక ప్రపంచాన్ని దాటగలడు. ఆ భగవత్ సామ్రాజ్యంలో శాశ్వత జీవితాన్ని, సుఖాన్ని, ఆనందాన్ని, జ్ఞానాన్ని పొందగలడు. అంటే ఇక్కడ భగవంతుడిని ఈ రకంగా గుర్తించడం అంటే మనస్ఫూర్తిగా విశ్వాసంతో భగవంతుడి పట్ల భక్తితో ఉండగలిగిన. మనము చదువుతున్నాము, తెలుసుకుంటున్నాం, కానీ ఎంత విశ్వాసంతో మనం ఇది నమ్ముతున్నాము, ఎంత భక్తితో మనం ఈ విషయాన్ని ఎల్లప్పుడూ మైండ్లో ఉంచుకుంటున్నాం అనే విషయం ఇంపార్టెంట్ అన్నమాట. అది భగవంతుడిని మరి ఆ స్థితిలో, అంటే అంతటి భక్తి ఉన్నప్పుడు సరళత ఉంటుంది. భక్తి చాలా సరళమైంది అని కూడా మనం చూస్తాం. ఆ సరళత్వం, ఆ మృదుత్వం, ఆ నిష్కామతత్వం, నిష్కల్మషతత్వం, ఇవన్నీ కూడా వస్తాయి భక్తితో పాటు. సో ఆ రకంగా మృదు తత్వంతో, ప్రేమ తత్వంతో భగవంతుని ఈ రకంగా అర్థం చేసుకుని ఆయన శక్తిని, భౌతిక శక్తి ఎంత డిఫరెంట్, అవిద్య వలె భగవంతుడు కానివారు అనే విషయాన్ని తెలుసుకోవడం, అంటే ఆ భగవత్ తత్వం ఏమిటి, మామూలు కల్మష తత్వం ఏమిటి అనేది తెలుసుకోవడం. ఇప్పుడు మరి ఈ రకంగా ఈ భౌతిక తత్వం భగవంతుడి యొక్క ఆయన దివ్య రూపనామ గుణాలు ఇవన్నీ ఇలా డిఫరెన్షియేట్ చేయగలిగినప్పుడు, అంటే దాని అర్థం ఏంటి, డిఫరెన్షియేట్ చేయడం అంటే ఊరికి ఇది అది అని అనుకోవడం కాదు కదా. మనస్ఫూర్తిగా మనం దాన్ని విశ్వసించి నమ్మి దానిని మనం ఫాలో అయినప్పుడు మరి అప్పుడు భగవత్ సామ్రాజ్యంలో మనం ఈ జనన మరణ చక్రాన్ని ఛేదించగలుగుతాం. సో అది 14th మంత్ర. 15th మంత్రాలో ఏం చెప్పారంటే మరి భగవంతుడిని ఆ రకమైన భక్తి ప్రేమలతో, భగవంతుడి విశ్వాసంతో ఉన్నప్పుడు ఆయన పట్ల మరి ముందు కావాల్సింది శ్రద్ధ, విశ్వాసం, ఆ తర్వాత వచ్చేది ప్రేమ, భక్తి, చివరికి అదే ప్రేమ. సో ఆ భగవత్ ప్రేమ మరి హిరణ్మయేన పాత్రేణ అంటే అప్పుడు మనం అంతటి ఆర్ద్రతలోకి వెళ్ళి మరి ఆయన యొక్క ప్రెజెన్స్ కోసం మనం ఈ రకంగా తప్పిస్తామన్నమాట. భగవంతుని ప్రార్థిస్తున్నాం, సమస్త జీవుల్ని పోషించేవాడా, మరి నువ్వు పూషన్ అపాబ్రును అన్నారంటే అందరినీ పోషించేవాడా, తొలగించు నీ యొక్క ఆ హిరణ్య బంగారు కాంతి ఉన్న ఆచ్ఛాదనను తొలగించి నీ దృష్టయే నీ సత్యరూపాన్ని ప్రదర్శించు. ఎవరికి, సత్యధర్మాయ అంటే శుద్ధ భక్తుడికి, ఎవరికి పడితే వాళ్ళకి కాదు, ఆ అర్హత ఎవరికి ఉంటుందో వాళ్లకు. కాబట్టి నువ్వు నీ రూపాన్ని చూపించు. సో మనం ఆ శుద్ధ భక్తి స్టేజ్కి వచ్చాము, ఆటోమేటిక్గా ఇక భగవంతుడు మనకు కనిపించాలనే అహంకారం కూడా ఉండకూడదని చెప్పడానికే మనకి ప్రార్థన కూడా. మరి అర్జునుడు ఏమన్నాడు, నాకు అజ్ఞానం నీ దయ వల్ల తొలగిపోయింది, ఇప్పుడు నువ్వేం చెప్తే అది చేయడానికి సిద్ధంగా ఉన్నాను అంటాడు కదా. కరిష్యే వచనంతవా అంటాడు. నువ్వేం చెప్తే, నీ మాటలు ఏదైతే నువ్వు ఏ మాటలు చెప్తావో అది చేయడానికి రెడీగా ఉన్నాను అంటాడు. సో అది నిజమైన శిష్యుడి యొక్క, భక్తుడి యొక్క లక్షణం. కాబట్టి అదే ఇక్కడ మనకి మళ్ళీ గుర్తు చేస్తున్నారనమాట. ఇవన్నీ ఫాలో అయ్యి నువ్వు ఆ శుద్ధ భక్తి స్టేజ్కి వచ్చిన తర్వాత నువ్వు ఈ ప్రార్థన ఉండాలి. ఆటోమేటిక్గా నేను శుద్ధుడిని అయిపోయాను, భగవంతుడు కనిపిస్తాడనేది కాకుండా
ఆ స్టేజ్కి వచ్చినాక భగవంతుడిని ప్రార్థించాలి వినయంతో. మరి నువ్వు నీ శుద్ధ భక్తుడు నేను అవునో కాదో కూడా నాకు తెలీదు, కానీ నువ్వు శుద్ధ భక్తుడికి దర్శనం ఇచ్చేవాడివి కాబట్టి నువ్వు నీ ఆచ్ఛాదనను రిమూవ్ చేసి ఇలా శుద్ధ భక్తులకి నువ్వు నీ దర్శనాన్ని ఇవ్వు, సమస్తాన్ని పోషించేవాడా అంటూ భగవంతుడిని ఆ రకంగా ప్రార్థించి మనం ఆయనను దర్శించుకోవడానికి ప్రార్థన. 16వ మంత్రం చూద్దాం. పూషన్నే కర్షయమ సూర్య ప్రాజాపత్య వ్యూహరశ్మీన్ సమూహ తేజో యత్తే రూపం కళ్యాణతమం తత్ తే పశ్యామి యౌ సావసౌ పురుష సోహమస్మి. పూషన్ అంటే పోషించేవాడ, జగత్తందరినీ పోషించేవాడ. ఏకర్షే అంటే పురాతనమైన మహర్షి. యమ అంటే నియమించేవాడ, అన్నిటినీ కూడా కంట్రోల్ చేసేవాడ. సూర్య అంటే సూర్యులకు గమ్యస్థానమైన వాడ అని. సూర్యులు అంటే ఇక్కడ వీరులనే కాదు, గొప్ప భక్తులు అని చెప్పి. సో సూర్య అంటే ఇక్కడ వీరులకు, గొప్ప భక్తులకు గమ్యస్థానమైన వాడ. ప్రాజాపత్య అంటే మానవులను సృష్టించే ప్రజాపతుల యొక్క శ్రేయోభిలాషి. ప్రజాపతులు ఉన్నారు కదా, వీళ్ళు ఈ ప్రజాపతులు మరి మానవులందరినీ కూడా సృష్టించడం, వాళ్ళు అసిస్టెంట్స్ అన్నమాట బ్రహ్మదేవుడికి. సో వాళ్ళ యొక్క శ్రేయోభిలాషి. వ్యూహ అంటే మరి దయతో ఉపసంహరించు అంటున్నారు. రశ్మీన్ సమూహ, ఏది రశ్మి అంటే కిరణాలు, ఈ కిరణాలను మరి ఆ కిరణ సమూహాలను దయతో ఉపసంహరించుకో. తేజస్సు నీ కాంతి, ఎత్తే రూపం కాంతితో ఉన్నటువంటి నీ రూపం మరి కళ్యాణతమ అంటే మంగళకరమైనది. తత్ ఆ రూపాన్ని మరి తే పశ్యామి నీ యొక్క ఆ రూపాన్ని చూస్తాను అంటున్నాడు. తే నీ యొక్క తత్ ఆ రూపాన్ని పశ్యామి చూస్తాను. యో సావసౌ ఎవరైతే అసౌ ఈ సూర్యుడి వంటి వాడు, అసౌ ఈ పురుషుడు అంటే సూర్యుడు వంటి వాడు, పురుష అంటే భగవంతుడు. సోహం అస్మి అతడు నేను అవుతున్నాను అని అంటున్నాడు. అంటే భగవంతుడా ముందు పురాతన మహర్షి అంటూ ఆయన్ని సంబోధిస్తూ విశ్వపోషకుడా, జగన్నియామకుడా, శుద్ధ భక్తులకు గమ్యస్థానమా అంటూ ఇవన్నీ మరి పూషన్ అన్నారు, ఏకర్ష అన్నారు, యమ అన్నారు, సూర్య అన్నారు, భక్తులకు గమ్యస్థానం అని. ప్రజాపతులందరికీ కూడా మరి శ్రేయోభిలాషి అని చెప్పారు కదా అని ఆ రకంగా సందేహిస్తూ మరి మానవ జాతిని సృష్టించిన ప్రజాపతుల యొక్క శ్రేయోభిలాషి, దయ ఉంచి నీ దివ్య కిరణాల కాంతిని ఉపహరించు, అప్పుడు నేను దివ్యమైన నీ స్వరూపాన్ని చూడగలుగుతాను. కళ్యాణతమం తత్తే పశ్యామి, ఆ మంగళకరమైన రూపాన్ని చూస్తాను. నీవు సూర్యుడి వలె శాశ్వతుడైన దేవాది దేవుడు. ఎవరైతే సూర్యుడు వంటి వాడో అంటే అక్కడ భగవంతుడు. చూస్తాను ఎలాంటి వాణ్ణి, సూర్యుడు వంటి వాణ్ణి. ఈ భగవంతుడు పురుష, ఈ దేవదేవుడు సూర్యుడు వంటి వాడు మరి అని చెప్పి చివరికి ఏమంటున్నారు అంటే సోహం అస్మి అంటే అతడు నేను అవుతున్నాను అంటే నేను కూడా అలాంటి వాడినే. నువ్వు సూర్యుడి వలె శాశ్వతమైన దేవాది దేవుడివి, నేను కూడా అలాంటి వాడినే అని చెప్పి చెప్తున్నారు. అంటే మరి భగవంతుడి తత్వం మనలో కూడా ఉంది కాబట్టి ఆ మాట చెప్పడం జరిగింది. ఎందుకంటే ఆత్మతత్వం కూడా శాశ్వతం కాబట్టి. నువ్వు సూర్యుడి వలె శాశ్వతుడవైన దేవాది దేవుడివి, నేను అలాంటి వాడినే. సో గుణాలు బట్టి సూర్యుడు ఆయన కిరణాలు ఒకటే కదా, అలాగే భగవంతుడు జీవుడు కూడా గుణైక్యం, సేమ్ క్వాలిటీ ఉంది మనకు కూడా. అందుకని ఈ మాట అన్నారని మళ్ళీ భాష్యంలో కూడా చెప్తున్నారు. సూర్యుడు మరి ఒక్కడే అయినా ఎన్నో కిరణాలు ఉన్నాయి కదా ఆయనకి. సో సూర్యకిరణాలు సూర్యుడిలో కొంత భాగం మాత్రమే ఉంటాయి. అయితే సూర్యుడు కిరణాలు కలిసి కంప్లీట్గా సూర్యుడి యొక్క సంపూర్ణ రూపాన్ని చూస్తాం. ఆయన బింబము ప్లస్ ఆయన కిరణాలు కదా. సో కిరణాలు కొంత ఉంటాయి, తర్వాత ఆయన బింబం ఉంటుంది, రెండు కలిపితే ఆయన పూర్తి స్వరూపం చూస్తాం. సో ఆ సూర్య బింబంలోనే సూర్యదేవుడు నివసిస్తాడు. అలాగే మరి దివ్యలోకమైన బృందావనంలో బ్రహ్మ తేజస్సు చుట్టూ ప్రకాశిస్తుందని చెప్పుకున్నాం కదా. ఆ చుట్టూ బ్రహ్మ తేజస్సు తర్వాత బృందావనం మధ్యలో ఉంటుంది. అక్కడ భగవంతుడు
తన లీలలను కొనసాగిస్తున్నాడు అని బ్రహ్మ సంహితలో ఈ విషయాన్ని చెప్పారని మనం ఇంతకు ముందు కూడా చూసాం. మళ్ళీ ఇక్కడ 5.29 బ్రహ్మ సంహితాన్ని కోట్ చేస్తున్నారనమాట. ఏమని? చింతామణి ప్రకర సద్మసు కల్పవృక్ష లక్షావృతేషు సురభిరభిపాలయంతం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందం ఆదిపురుషం తమహం భజామి. సో ఇవన్నీ యూజువల్గా ఈ శ్లోకాస్ అన్ని గోవిందం ఆదిపురుషం తమహం భజామి అని ఎండ్ అవుతాయి. గోవిందుడు ఆదిపురుషుడు, తమహం నిన్ను నేను, తం అహం నిన్ను నేను, భజామి భజిస్తున్నాను, పూజిస్తున్నాను అని. సో ఫస్ట్ 3 సెంటెన్సెస్లో ఏమున్నాయంటే వాక్యాల్లో, కోరికలు తీర్చే కల్పవృక్షాల చేత పరివృతమైన చింతామణులతో నిర్మితమైన గృహాలలో భక్తుల కోరికలను తీరుస్తూ లక్షలాది లక్ష్ముల చేత ప్రేమతో సేవింపబడుతున్న ఆది పురుషుడు గోవిందుడు, పురాణ పురుషుడు. అటువంటి గోవిందుడిని భజిస్తున్నాను. సో ఈ రకంగా ఆ గోలోక బృందావనాన్ని వర్ణించారనమాట. కల్పవృక్షం లాంటి చింతామణులతో నిర్మితమైన గృహాలలో భక్తుల కోరికలు తీరుస్తూ భగవంతుడు ఎంతో మంది లక్ష్ములతో సేవించబడుతున్న ఆది పురుషుడు, పురాణ పురుషుడు అని అన్నారు. సో బ్రహ్మ సంహితంలో బ్రహ్మజ్యోతిని కూడా వర్ణించడం జరిగిందనమాట. మనం నిన్న చూసాం అది. సో సూర్యుని కిరణాలు సూర్యుడి బింబం నుంచి ఎలా అయితే వెలువడుతున్నాయో, మరి ఆధ్యాత్మిక లోకంలో గోలోక బృందావనం నుంచి వెలువడే ఈ కిరణాల సముదాయాన్నే బ్రహ్మజ్యోతి అంటారని నిన్న కూడా మనం చెప్పుకున్నాం. కాబట్టి ఎవరైనా సరే ఆ బ్రహ్మ మిరిమిట్లు గొలిపి ఆ బ్రహ్మజ్యోతిని దాటితేనే మరి భగవద్ధామాన్ని తెలుసుకోగలరు. అందుకని కళ్ళు మిరిమిట్లు గొలిపి ఆ బ్రహ్మజ్యోతి వల్ల కూడా మరి దాన్ని దాటితే గాని భగవద్ దివ్య రూపాన్ని తెలుసుకోలేరు అని చెప్తూ ఈశోపనిషత్తు ఈ ప్రార్థనలో భక్తుడు భగవంతుడి యొక్క దివ్య విగ్రహాన్ని దర్శించేందుకు వీలుగా బ్రహ్మజ్యోతి ఆ కిరణాలను ఉపసంహరించుకోమని వేడుకుంటోంది అంటున్నారు. ఇప్పుడు బ్రహ్మజ్యోతి సాక్షాత్కారం ద్వారా కూడా భక్తుడు భగవంతుడిని గుర్తించగలడు. సర్వవ్యాపకమైన పరమాత్మ స్వరూపాన్ని తెలుసుకోవడం ద్వారా భక్తుడు అంతకంటే మంగళకరమైన ఆ స్వామి రూపాన్ని ఆస్వాదిస్తాడు. చివరికి దేవాది దేవుణ్ణి మరి స్వయంగా దర్శించడం వల్ల భక్తుడు ఆ దివ్య రూపాన్ని పూర్తిగా అనుభవిస్తాడు అంటున్నారు. ఆ భగవంతుడే విశ్వానికి మరి ఆది మహర్షి, పోషకుడు, శ్రేయోభిలాషి, భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. చూసాం కదా 5.29. సో అంటే ఆయనే అన్నిటికీ కూడా చరమ భోక్త. ఆ తర్వాత భోక్తారాం యజ్ఞ తపస అంటే అన్నిటికీ భోక్త. సర్వలోక మహేశ్వరుడు, ఆయనే అందరికీ పోషించే మహేశ్వరుడు. సుహృదం సర్వభూతాన, అన్ని జీవరాశులకు సుహృదం అంటే శ్రేయోభిలాషి. సో అది ఇక్కడ మళ్ళీ చెప్తున్నారు. కాబట్టి అది మళ్ళీ భగవంతుడు పూషన్ అంటే పోషించేవాడు అనే శబ్దం ప్రత్యేకంగా మరి ఇక్కడ మనం గమనించాలి. ఎందుకంటే భగవంతుడు జీవులందరికీ పోషకుడైన తన భక్తులను ప్రత్యేకంగా ఆయన పాలిస్తాడు అని చెప్పి చెప్తున్నారు. సో అంటే భగవంతుడికి అందరూ సమానమే, మరి అందరికీ శ్రేయోభిలాషే. కానీ తనతో ఇలా కాంటాక్ట్ లో డైరెక్ట్ గా వచ్చిన వాళ్ళకి ఆయన యొక్క రియాక్షన్ వాళ్ళకి తెలుస్తుంది. అది భక్తులకు మరి ఆయన పాలిస్తాడు అంటే ఆయన ఆ కాంటాక్ట్ లోకి ఎప్పుడు రాగలుగుతారు? మనం కాంటాక్ట్ లోకి వెళ్తేనే కదా కనెక్షన్ కరెక్ట్ గా వస్తుంది. మనం రానప్పుడు మన మీద ఆయన కిరణాలు ప్రసరించవచ్చు, కానీ కరెక్ట్ గా మరి ఆ కాంటాక్ట్, ఆ కనెక్షన్ అది ఎప్పుడు జరుగుతుంది అంటే మరి ఆ శుద్ధ స్టేజ్కి వచ్చినాం అది. సో అందరూ సమానమే అయితే మనకెందుకు కనపట్టలేదు, మనకెందుకు తెలియడం లేదు అనే ఫీలింగ్ వస్తే ఇది మీనింగ్. సో భగవత్ సందర్భ అనే గ్రంథంలో జీవ గోస్వామి, ఎవరు జీవ గోస్వామి? 6 గోస్వాములు ఉన్నారని చెప్పుకున్నాం కదా. ఇప్పుడు రూప గోస్వామి ఇది రాశారు. అలాగే ఆయనతో పాటు జీవ గోస్వామి, రఘునాథ్ భట్ గోస్వామి, రఘునాథ దాస గోస్వామి, సనాతన గోస్వామి, ఇలా వీళ్ళు 6 ఉన్నారనమాట.
సో వాళ్ళల్లో ఈ ఈ రూప గోస్వామి ఈ ఐ మీన్ భక్తిరసామృత సింధు ఉపదేశామృతం రాశారు. అయితే ఈ భగవత్ సందర్భ అనే గ్రంథాన్ని జీవ గోస్వామి రాసి అందులో ఆయన ఏమన్నారు అంటే, దేవాది దేవుడు సర్వశక్తిమంతుడు సంపూర్ణ దివ్య మహిమలు కలవాడవడం వల్ల భగవంతుడు ఆయనలో పరతత్వం సంపూర్ణంగా అనుభూతం అవుతుంది అని చెప్తున్నారు. ఎందుకంటే ఆయన సర్వశక్తిమంతుడు, సంపూర్ణ దివ్య మహిమలు ఉన్నవాడు కాబట్టి పరతత్వం అనేది సంపూర్ణంగా అనుభూతం అవుతుంది. పరతత్వం సంపూర్ణ శక్తి బ్రహ్మజ్యోతిలో అనుభూతం కాదు, ఎందుకంటే డైరెక్ట్ గా ఆయనలోనే అనుభూతం అవుతుంది అని చెప్తున్నారు. సో ఇది ఈ జీవ గోస్వామి చెప్పిన విషయం భగవత్ సందర్భ అనే గ్రంథంలో. సో బ్రహ్మజ్యోతి అనుభూతి వచ్చినా అది పాక్షిక అనుభూతే, కంప్లీట్ అనుభూతి కాదు. భగవాన్ అనే శబ్దంలో మొదటి అక్షరం భా, అందులో దానికి 2 విధాలుగా భా అనే అక్షరం ఇంపార్టెంట్ అంటున్నారు. మొదటిది ఏమిటంటే భా అంటే పూర్తిగా పోషించేవాడు, రెండవది ఏమిటి అంటే రక్షకుడు అని కూడా సూచిస్తుంది భా అనే అక్షరం. రెండవ అక్షరమైన గా అంటే ఏమిటి అంటే మార్గదర్శకుడు, నాయకుడు, సృష్టికర్త అని అర్థం. వాన్ అంటే ఇక లాస్ట్ 2 అక్షరాలు భగవాన్లో వాన్ కదా, ఆ అక్షరంలో భగవంతుడిలో అందరూ జీవిస్తారని, ఆయన అందరిలోనూ నివసిస్తాడు అని చెప్పేసి ఆ వాన్ అనే అక్షరాలు సూచిస్తాయి. సో ఇంకొక రకంగా చెప్పాలి అంటే ఈ భగవాన్ అనే శబ్దంలోని ఆధ్యాత్మిక ధ్వని ఉన్నదే, అది భౌతిక స్పర్శ ఏమాత్రము లేని అపరిమితమైన జ్ఞానాన్ని, శక్తిని, మహిమని, బలాన్ని, విభవాన్ని, ప్రభావాన్ని సూచిస్తుంది. భౌతిక శక్తి లేశమాత్రమైన భౌతిక స్పర్శ లేదు, శక్తి కాదు. భౌతిక శక్తి భగవత్ శక్తే, కానీ దాని యొక్క ఇన్ఫ్లుయెన్స్, ఆ స్పర్శ ఆయనకు లేదు. భౌతికత్వం అనేది కించిత్తు కూడా భగవంతుల్లో లేదు. ఆయన కంప్లీట్ గా దివ్యత్వమే ఉంది భగవంతుడిలో. కాబట్టి అది ఏమిటి ఆ దివ్యత్వం అంటే మళ్ళీ ఈ మాటలన్నిటి ద్వారా మనకు వివరించారు. భౌతికత్వం కించిత్తైన లేశమైన లేని అపరిమితమైన జ్ఞానం, శక్తిని, మహిమను, బలాన్ని, విభవాన్ని, ప్రభావాన్ని ఆ భగవాన్ అనే పదం సూచిస్తుంది. భగవాన్ అనే పదంలో ఎంత మాత్రం భౌతికత్వం లేదు. ఏమున్నది అంటే ఆ భగవాన్ అన్న పదంలో జ్ఞానము, శక్తి, మహిమ, బలము, విభవం, ప్రభావం ఇవన్నీ కూడా ఉన్నాయి అని చెప్పి ఆ భగవత్ సందర్భ బుక్ లో మరి జీవ గోస్వామి రాశారు. భగవంతుడు శుద్ధ భక్తుల్ని మరి పూర్తిగా కాపాడుతూ మరి భక్తి మార్గంలో ప్రగతి సాధించేటట్లు చేస్తాడని మనం భగవద్గీతలో కూడా 10th chapter లో చూసాం కదా. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. తేషాం సతతయుక్తానాం, ఎవరైతే సతతము యుక్తులై ఉంటారో ఎందులో, భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించడంలో నిత్యము యుక్తులై ఉన్న వాళ్లకు దదామి ప్రసాదిస్తాను బుద్ధి యోగం తం, వాళ్లకు బుద్ధి యోగాన్ని ప్రసాదిస్తాను. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకుంటారు అని చెప్తున్నారు. సో అది అందుకని భగవంతుడే ఆ భక్తి భావం ఉన్న వాళ్ళకి వేరే జ్ఞానం మనం తెచ్చుకోక్కర్లేదు. భగవంతుడే ఆ విశ్వాసము, శ్రద్ధ, భగవత్ ప్రేమ ఉన్న వాళ్లకు ఆ జ్ఞానాన్ని ఆయనే ఆటోమేటిక్ గా ఇస్తారు, ఆయన చేరుకునే జ్ఞానాన్ని. సో ఆయన అవ్యాజమైన కరుణ వల్ల మనం ఈ భగవంతుని ప్రత్యక్షంగా మరి చేరుకోగలుగుతాం, చూడగలుగుతాం అని చెప్తున్నారు. మరి ఈ విధంగా భక్తుల్ని తన దగ్గరికి చేర్చుకోవడానికి భగవంతుడు కూడా సహకరిస్తారు అని చెప్తూ, సృష్టికర్త కాబట్టి ఆయన భక్తులకు అవసరమైనటువంటి యోగ్యత, ఆ జ్ఞానాన్ని ప్రసాదిస్తారు, తద్వారా ఆయన్ను పొందగలుగుతారు అని చెప్తున్నారు. అందుకని భగవంతుడు మరి సర్వకారణ కారణుడు అని చెప్పుకున్నాం కదా. అంటే ప్రతిదానికి కూడా కారణం భగవంతుడే. మనం కర్మ సిద్ధాంతంలో కూడా 5 విషయాలు కావాలి ఏ పనైనా చేయడానికని చూస్తాం. ఏమిటి అంటే కర్మ చేసేవాళ్ళు ఒకళ్ళు ఉండాలి, మరి ఇంద్రియాలు ఉండాలి, ప్రయత్నాలు ఉండాలి, తర్వాత మరి అన్నిటినీ స్థానం ఉండాలి, చేయడానికి ఒక ప్లేస్ ఉండాలి కదా, స్థానం ఉండాలి. 5వది ఏమిటి అంటే భగవంతుడు. మరి భగవంతుడు లేనిది ఇవన్నీ ఉన్నా కూడా ఏది జరగదు.
మరి చేసేవాళ్ళు ఉండాలి. అంటే ఉదాహరణకి మనం ఇప్పుడు ఏదో ఈ బంగారం ఉంది, కానీ బంగారం నగలు చేస్తే ఎవరైనా అది నగగా మారిస్తేనే కదా బంగారం అవ్వగలుగుతుంది. సో దాన్ని చేయాలి అంటే అక్కడ ఒక వ్యక్తి కర్త ఉండాలి. అలాగే కర్తకి ఇంద్రియాలు ఉండాలి, మరి కాళ్ళు చేతులు ఇవన్నీ ఉండాలి, కళ్ళు చూడటానికి. ఆ తర్వాత ఇవన్నీ ఉన్న ప్రయత్నం చేయకుండా అలా కూర్చుంటే అది ఎలా మారుతుంది? ప్రయత్నం ఉండాలి. నాలుగోది స్థానం, ఒక ప్లేస్ ఉండాలి కూర్చుని చేయడానికి. ఆ తర్వాత ఐదవది ఇవన్నీ ఉన్నా కూడా భగవత్ కరుణ లేనిదే ఏది సాగదు. మనకి జీవం సాగుతోంది, చైతన్యం ప్రాణం ఉంది అంటే ఆయన ఉంచబట్టే ఉంది. కాబట్టి ఏది ఆ తర్వాత వస్తువులు అన్నీ కూడా పంచభూతాల నుంచే, ఆయన ఇచ్చిన పంచభూతాల నుంచే వచ్చాయి. కాబట్టి భగవంతుడు లేనిదే ఏది లేదు. అందుకని అన్ని ఏ పని జరిగినా దానికి కారణం, మూల కారణం ఎవరంటే ఆయనే. అందుకే సర్వకారణ కారణుడు అనే పేరు భగవంతుడికి. ఏది జరిగినా ఆయన లేనిదే ఏది జరగదు. కాబట్టి అందుకని ఆయనకు వేరైంది కారణం ఇంకేది లేదు, ఆయనే మూల కారణం అని చెప్తూ, అందుకని తన ఆంతరంగిక శక్తి ప్రదర్శిస్తూ ఆయన తనను తానే అనుభవిస్తూ ఆనందిస్తాడు. బాహ్య శక్తిని ఆయన స్వయంగా ప్రదర్శించరు అంటున్నారు. పురుష రూపంలో ఆయన విస్తృతి పొంది ఆ రూపం ద్వారా ఆయన భౌతిక సృష్టిని నిర్వహిస్తారు. అలాంటి విస్తరణల ద్వారానే ఆయన జగత్తుకు సృష్టి, స్థితి, లయ కారకులు అవుతున్నారు. సో ఆయన ఈ జగత్తంతా ఏ విధంగా సృష్టించి పోషిస్తున్నారనేది ఇక్కడ చెప్తున్నారనమాట. బాహ్య శక్తిని స్వయంగా ప్రదర్శించరు, ఆయన పురుష రూపంలో ఎక్స్టెండ్ అయ్యి తద్వారా ఈ బాహ్య శక్తిని సృష్టించారు కదా. మరి మనం కారణోదక సాయి విష్ణువుగా, సర్వకారణ కారణుడు కాబట్టి కారణోదక సాయి విష్ణువుగా ఆయన ఈ విశ్వాలను సృష్టించడం, దాంట్లో మళ్ళీ గర్భోదక సాయి విష్ణువుగా ఉండి లోకాలన్నీ సృష్టించడం, దాంట్లో మళ్ళీ క్షీరోదక సాయి విష్ణు ఉంటూ అందరిలో పరమాత్మగా ప్రవేశించడం. సో ఇది ఆయన స్వయంగా ప్రకటించడం. అంటే పురుష రూపంలో ఎక్స్టెండ్ అయ్యి, ఈ రకరకాల రూపాల్లో ఎక్స్టెండ్ అయ్యి ఆ విస్తరణల ద్వారానే ఆయన జగత్తుకి సృష్టి, స్థితి, లయ అన్నిటికీ కారకులు అవుతారు. అంటే ఆయన యొక్క ఎక్స్టెన్షన్స్ ద్వారా, ఆ విస్తరణల వల్ల, ఆ పురుషావతారాల వల్ల. అది సో భగవంతుడు మరి విభిన్న జీవులు కూడా మరి ఆయన యొక్క విస్తరణలే మరి, అంతే కదా. ఆయన సచ్చిదానంద తత్వంలో మనందరం పార్ట్స్ కాబట్టి మనం కూడా భగవంతుడి విస్తరణలే కొందరు అని చెప్తున్నారు. అయితే మరి ఈ విధంగా మనం ఎప్పుడైతే మన యొక్క తత్వాన్ని, అలా భగవత్ తత్వాన్ని మనం తెలుసుకోగలుగుతామో అప్పుడు అందుకే మనం భగవంతుడి దగ్గరకు వెళ్ళటానికి అర్హులం అవుతాం. కానీ మరి మనకేంటంటే ఈ ప్రకృతిపై అధికారం వహించే సౌకర్యాలన్నీ కలిగించబడతాయి దాంతో. అయితే పురుషులలో ఒకడైన పురుషోత్తముడు పరమాత్మ స్వరూపంతో చివరికి అన్నిటినీ నియమిస్తూ ఉంటాడు. అంటే ఈ సృష్టి గురించి ఇంకా చెప్తున్నారు. సో మనందరం కూడా భగవంతుడి యొక్క అంశలుగా వచ్చి మనందరికీ ఈ ప్రకృతిలో ఉండడానికి అనువైనటువంటి వాతావరణం క్రియేట్ చేయబడుతుంది, కలిగించబడుతుంది. భగవంతుడు పురుషావతారాల్లో ఒకటైన ఆయన పరమాత్మ స్వరూపం అంటే క్షీరోదక సాయి విష్ణువుగా ఆయన అందరిలోనూ ప్రవేశిస్తూ ఉంటాడు. ఇది మనం చెప్పుకున్నాం ఇప్పుడే. సో ఈ విధంగా ఆత్మకు పరమాత్మకు కూడా మరి ఆ డిఫరెన్స్ ఉన్నది అంటున్నారు. పరమాత్మ నియమించేవాడైతే ఆత్మ నియమించబడేది అంటున్నారు. అందుకని ఆయన జీవుడికి నిత్య సహచరుడుగా వర్ణింపబడతాడు అని చెప్తున్నారు. ఎందుకు? పరమాత్మ ఆత్మతో సంపూర్ణంగా సహకరిస్తారు, ఎందుకంటే ఆయన అంశ కాబట్టి. అయితే అందుకని మనకి ఆయన నిత్య సహచరుడు, సో ఎప్పుడూ ఉన్నారు మనలోనే. భగవంతుడి యొక్క సర్వవ్యాపక లక్షణం ఏమిటి అంటే, ఏదైతే అన్ని పరిస్థితుల్లోనూ స్థితమై బద్ధజీవులైన ముక్త జీవుల వలె జీవశక్తిని ప్రభవించుతున్నదో అదియే బ్రహ్మం అని తెలియజేయబడుతుంది. సో అన్ని పరిస్థితుల్లో అంటే జాగ్రత్త అవస్థలు, స్వప్నావస్థలు, సుషుప్తావస్థలు. సుషుప్తి అంటే ఏంటి? కలలు కూడా లేనంత గాఢ నిద్ర కదా. అంత మంచి నిద్ర పట్టినప్పుడు ఏమంటాము? మన నిద్ర లేచి ఒళ్ళు తెలియని నిద్ర పట్టింది అసలు అంటాము. మనం పడుకున్న తర్వాత ఏమీ ఇంకా మనకి కల కానీ ఏది ఉండదు. మళ్ళీ కళ్ళు తెరిస్తే చూస్తే ఎంత టైం అయిందో మనకు ఆ టైంని బట్టి చూస్తే కానీ మనకు అర్థం కాదు. అలాంటి గాఢ నిద్ర సుషుప్తి అన్నది.
సో ఈ 3 అవస్థలు, జాగ్రత్త అంటే మెలకు ఉన్న సమయం, స్వప్న అవస్థ అంటే మరి పడుకుని డ్రీమ్స్ అంటే పూర్తి నిద్రలో కాకుండా ఇంకా స్వప్నాలు వస్తున్నాయి, గాఢ నిద్ర లేదు. ఆ సుషుప్తి అనేది ఆ గాఢ నిద్ర. ఈ అన్ని స్థితుల్లో నార్మలీ మన స్థితి అదే కదా, ఇద్దరు మేలుకుని ఉంటాము లేదా నిద్రపోతూ ఉంటాం. ఆ నిద్రలో కూడా గాఢ నిద్ర ఉన్నప్పుడు ఇంకా స్వప్నాలు కూడా ఉండవు. సో ఈ 3 స్థితుల్లోనే ఉంటాం అంటిల్ వి చివరి వరకు, అంతే కదా. మరి మరణం వచ్చే వరకు ఈ 3 స్థితులు ఉంటూ ఉంటాయి. అలా 3 స్థితుల్లో స్థితమైన బద్ధజీవులు మరియు ముక్త జీవుల వలె జీవశక్తిని ప్రభవింపజేస్తున్నప్పుడు అదే బ్రహ్మం. అంటే అన్ని స్థితుల్లో మరి లోపల మనలో చైతన్యం ఉందిగా, అంటిల్ ది ఎండ్ ఉంటుంది కదా, ఏ స్థితిలో ఉన్నా సరే. సో ఆ స్థితియే, ఆ చైతన్యమే బ్రహ్మం అని చెప్తున్నారు. సో భగవంతుడు పరమాత్మకు బ్రహ్మానికి కూడా ఆయనే మూలం కాబట్టి ఆయనే జీవులందరికీ మూల కారణం అని. అది అంటే ఆత్మ శక్తి అన్నమాట. అది ఈ విషయం తెలుసుకున్నవాడు భగవత్ ప్రేమలో నిమగ్నుడు అవుతాడు. శుద్ధుడై సంపూర్ణ జ్ఞానం కలిగిన ఈ భగవద్భక్తుడు భగవంతుడి పట్ల హృదయపూర్వకంగా ఆసక్తుడై ఉంటాడు. సో ఎప్పుడైతే ఆ శుద్ధత్వం వస్తుందో, ఆ నిష్కల్మష తత్వం, ఆ సంపూర్ణ జ్ఞానం కూడా వస్తుంది. అలాంటి భక్తుడు భగవంతుడి పట్ల అంటే ఈ వేరే భౌతిక కోరికలు ఏమి లేని స్థితికి వెళ్తాడు కాబట్టి అతని ఆసక్తి అంతా కూడా భగవంతుడి మీదే ఉంటుంది. అలాంటి భక్తుడు మరి ఇతర భక్తులతో కలిసినప్పుడు ఈ దివ్యలీలల సంకీర్తన తప్ప వారు ఇంకా వేరే ప్రసంగాలు ఏమీ కూడా ఉండవు. శుద్ధ భక్తుల్లాగా మరి అలా పరిపూర్ణత లేని వాళ్ళు భగవంతునిలోని ఆ బ్రహ్మన్ లేక పరమాత్మని అంశాన్ని మాత్రమే గుర్తించిన వారు శుద్ధ భక్తుల కార్యకలాపాలను అభినందించలేరు అంటున్నారు. మరి అంతగా భక్తి తత్వం లేనప్పుడు ఏమనుకుంటాం, వీళ్ళు ఎప్పుడు ఏదో భజనలు చేసుకుంటూ కూర్చుంటారు, ఇక వాళ్ళు మనం అంతసేపు ఇలా ఎప్పుడు జపం చేస్తూ ఉంటారు, కష్టం అనిపిస్తూ ఉంటుంది కదా. మరి కంప్లీట్ గా ఆ స్థితికి వెళ్ళలేని వాళ్ళకి అది ఇక్కడ చెప్తున్నారనమాట. కాబట్టి శుద్ధ భక్తుల హృదయాల్లో అవసరమైన జ్ఞానాలు కలిగిస్తూ వారికి నిరంతరం తోడ్పడుతూ ఉంటారు భగవంతుడు. ఆయన యొక్క అనుగ్రహం వల్లే అజ్ఞాన అంధకారం అంతా కూడా పటాపంచలవుతుంది అంటున్నారు. సో దానికి కూడా అనుగ్రహం ఉండాలి, మనకు ఆ జ్ఞానం రావడానికి కూడా. అయితే ఎప్పుడు అనుగ్రహం వస్తుంది అంటే మనకు ఆ శ్రద్ధ విశ్వాసాలు ఎవరిలో ఉంటాయో భగవంతుడు మరి ఆ కనెక్షన్ ఏర్పరచుకోగలుగుతున్నారు కాబట్టి ఆ రకంగా ఆయన ఇవి ట్రాన్స్మిట్ చేస్తున్నారు అన్నమాట. సో ఊహ కల్పనలు చేసినప్పుడు మనం ఏమిటంటే మన యొక్క బలం మీదే ఆధారపడతాం. శరణాగత తత్వం ఉన్నప్పుడు మరి కంప్లీట్గా భగవంతుడి మీద ఆధారపడ్డప్పుడు మరి ఇది సాధ్యం అవుతుంది. కఠోపనిషత్తులో ఏం చెప్పారంటే భగవంతుడితో అనుగ్రహించబడ్డ వారు తప్ప ఇతరులు ఆయన్ను తెలుసుకోలేరు అని చెప్పి కఠోపనిషత్తు కూడా చెప్తుంది. అంటే భగవద్ అనుగ్రహం ఉంటేనే మరి ఆయన తెలుసుకోవచ్చు అంటున్నాను కదా. నువ్వు ఆ హిరణ్య కాంతిని తొలగించు అని చెప్పి బంగారు కాంతి తొడుగును తీసివేయని ప్రార్థిస్తున్నాం కదా. సో ఆయన అనుగ్రహం, మరి నువ్వు లోకాన్నందరినీ పోషించేవాడా, నీ భక్తుడి పట్ల దయతో నువ్వు నీ తొడుగును తొలగించు అని ప్రార్థించామంటే ఆయన అనుగ్రహం కోసం. కాబట్టి ఆయన అనుగ్రహంతోనే ఆయన్ని తెలుసుకోవచ్చు. అలాంటి అనుగ్రహం భగవంతుడి చేత శుద్ధ భక్తులకే మరి ప్రసాదింపబడుతుంది. అదే మనం ఈ శ్లోకంలో కూడా చూసాం. శుద్ధ భక్తులకు అని ఏమన్నారు, ధర్మ అని అని చెప్పారు కదా ఇందాక శ్లోకంలో. సో అది. సో ఇప్పుడు ఇంతకీ ఈ శ్లోకంలో భగవంతుడిని ఈ రకంగా సంబోధిస్తూ నీ దివ్య కిరణాల కాంతిని ఉపసంహరించు. ఇంకొంచెం మళ్ళీ అడుగుతున్నావు అనమాట. నీ దివ్య స్వరూపాన్ని అప్పుడు నేను చూడగలుగుతాను. నువ్వు సూర్యుడి వలె శాశ్వతుడివి, దేవాది దేవుడివి, నేను కూడా అలాంటి వాడినే, అంటే నీ తత్వం నుంచి వచ్చిన వాడినే అని, నీ అంశనే అని చెప్తున్నా. 17వ మంత్రం. వాయురనిలమమృతమధేదం భస్మాంతం శరీరం ఓం క్రతోస్మర కృతం స్మర క్రతోస్మర కృతం స్మర. సో వాయు అంటే ప్రాణవాయువు, అనిలం అంటే మొత్తం ఈ వాయు మండలం, అంటే వాయు ఈ స్పేస్ అంతా. ఆ తర్వాత అమృతం నాశనం లేని దానిని, అధ తర్వాత, అధ అంటే తరువాత, ఇదం అంటే ఇదం శరీరం అంటే ఈ శరీరం, భస్మాంతం భస్మం అయిన తర్వాత,
శరీరం ఓం క్రతో అంటే అన్ని యజ్ఞాలు అనుభవించే ఓ ప్రభు. క్రతువులంటే యజ్ఞాలు, ఓం అంటే మరి భగవంతుణ్ణి సంబోధిస్తున్నట్లు. స్మర దయచేసి స్మరించు. కృతం నేను చేసిన దాన్ని అంతటిని కూడా స్మర దయచేసి స్మరించు. క్రతోస్మర అంటే ఉత్తమ లాభం పొందేవాడా దయచేసి మళ్ళీ అంటున్నారు స్మరించు. కృతం నేను చేసిన దాన్నంతటిని స్మరించు. సో స్మరించు నేను చేసిందంతా, స్మరించు నేను మరి ఉత్తమ లాభాన్ని పొందేవాడా నేను చేసిందంతా నువ్వు మళ్ళీ స్మరించు అని చెప్తున్నారు. సో తాత్కాలికమైన ఈ శరీరం బూడిదైపోగాక అంటున్నాం అన్నమాట. మొత్తం ప్రాణవాయువు మొత్తం వాయువులో కలిసిపోగాక అంటున్నారు. సో ఈ మనలో మరి ఈ ప్రాణాలన్నీ పంచప్రాణాలు ఉన్నాయి కదా. ప్రాణాయ స్వాహ, అవానాయ స్వాహ, యానాయ స్వాహ, ఉదానాయ స్వాహ అంటూ పూజలో కూడా పంచప్రాణాలని కలుస్తూ ఉంటారు. కాబట్టి ఈ పంచప్రాణాలు అంటే దానిలో ముఖ్యమైనది ఈ ప్రాణవాయువు పోతే మరి మనలో ఉన్న చైతన్యం పోతుంది. కాబట్టి ఇక్కడ ప్రార్థన ఏమిటి అంటే నాకు ఈ తాత్కాలిక శరీరం ఇక అవసరం లేదు, ఇది భస్మమై బూడిదవుగాక, ప్రాణవాయువు అంతా వాయువులో కలిసిపోగాక. ఇప్పుడు ఓ భగవంతుడా నేను చేసిన యజ్ఞాలన్నిటినీ స్మరించు. అంటే స్మరించు అంటే గుర్తుంచుకో, నేను చేసినవన్నీ దయచేసి ఒక్కసారి తలుచుకో. అంటే నా యొక్క కార్యాలన్నీ ఇప్పటి వరకు నేను ఈ శరీరంతో ఏం చేశాను. నీవు చరమభోక్తవు కదా, ఆ యజ్ఞాలన్నిటికీ మరి ఆయనే భోక్త కదా. అందుకని నేను చేసిన ఈ పనులన్నీ నువ్వు తలుచుకుని తీసుకో, వాటి ప్రతిఫలాన్ని నువ్వే తీసుకో అంటున్నావు అన్నమాట, అంటున్నారు ఈ శ్లోకంలో. కాబట్టి భోక్తారం యజ్ఞ తపస్సు, అన్ని యజ్ఞ తపస్సులు ఆయనకే చెందాలి. అందుకే మనం ఏ పని చేసినా భగవదర్పితంగా చేయమని భగవద్గీతలు లాస్ట్ కూడా చూస్తాం మనం. సో ఎందుకంటే ప్రతిదీ భగవంతుడే భోక్త అనే భావంతో. కాబట్టి అందుకని నేను ఇప్పటి వరకు ఈ బాడీతో చేసిన యజ్ఞాలన్నిటిని నువ్వు స్మరించు అంటే దాని అర్థం ఏంటంటే ఆ యజ్ఞాలన్నీ నువ్వు తలుచుకుని వాటి యొక్క ప్రతిఫలాన్ని నువ్వే స్వీకరించు. నువ్వే చర్మభోక్తవు కాబట్టి దయచేసి నీ కోసం నేను ఇప్పుడు వరకు చేసిన వాటినన్నిటినీ నువ్వు స్మరించు అంటే తలుచుకుని స్వీకరించు వాటన్నిటిని అని అడుగుతున్నావు అన్నమాట. ఎంతటి అంటే భక్తిభావం ఇక్కడ ఇందులో కనిపిస్తుందో మనం అర్థం చేసుకోవచ్చు. సో ఈ శరీరం అంటే ఆ కంప్లీట్ ఆధ్యాత్మికత భావం వచ్చినప్పుడు ఇక ఈ బాడీ మీద ఎంత మాత్రం కూడా ఇంట్రెస్ట్ లేదు. ఈ బాడీ బూడిదవుగాక, నా ప్రాణం వాయువులో కలిసిపోగాక, నేను చేసిన ప్రతి పని నీ కోసం ఇప్పటి వరకు నువ్వు ఒక్కసారి తలుచుకుని వాటన్నిటి యొక్క ప్రతిఫలాన్ని నువ్వు స్వీకరించు అని ఇందులో ప్రార్థిస్తున్నారన్నమాట. మొదటి రెండింట్లోనూ మరి ఆ తొలగించమని, ఆ బంగారు కాంతిని నీ దర్శనాన్ని చూపించమని, ఆ తర్వాత అంటే ఈ లాస్ట్ ప్రేయర్స్ లో మరి నీ యొక్క కాంతిని నేను నీ యొక్క అంశనే అని చెప్తూ మళ్ళీ ఇందులో నెక్స్ట్ శ్లోకాలు 16th లో 17th లో ఇక్కడ ఈ రకంగా నా యొక్క నేను నీ అంశనే, అందుకని నాకు ఈ బాడీ అక్కర్లేదు ఇక, ఎందుకంటే లోపల ఉన్న ఆత్మ నీదే, నీ అంశే, ఈ బాడీ నాకు అక్కర్లేదు, ఇది బూడిదవుగాక, ఈ వాయువులో కలిసిపోగాక, నేను ఇప్పటి వరకు నీకు సమర్పించి చేసిన యజ్ఞాలన్నిటినీ నువ్వు తలుచుకుని స్వీకరించు అని భగవంతుడికి ఇంకొక ప్రార్థన అన్నమాట. సమస్తం నా యొక్క ఏదున్నా సరే నేను చేసినవన్నీ నువ్వు ఆ ఫలితాలని నువ్వే స్వీకరించు అంటూ. సో మరి ఈ శరీరం నిజంగానే మనకి ఒక అరువు శరీరమే కదా. ఈ ఆత్మకు శరీరాలు మారుతూ ఉంటాయి కదా. సో ఈ నాశనం అయితే ఆ శరీరం జీవుడు నాశనం పొందడని మనం భగవద్గీతలో స్పష్టంగా ఇంతకు ముందే ఎప్పుడు 2.2 దేహినోస్మిన్ యదా దేహే కౌమార్యం యౌవనం జరా తదా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో బాడీ కౌమార్యం, యవ్వనం, మరి వృద్ధాప్యం, ఈ స్టేజెస్ అన్ని ఎలా దాటుతుందో ఆత్మ కూడా ఒక శరీరాన్ని దాటి ఇంకో శరీరానికి వెళ్తుంది చెప్పారు. సో మనం
మనం ఇలా ఒక రూపం నుంచి ఇంకో రూపంలోకి వెళ్తున్నాము. సో అనశ్వరమైన ఈ ఆత్మరూపాన్ని అనుసరించి అది ఏదో ఒక రూపాన్ని పొందుతూనే ఉంటుంది ఈ నాశనం లేని ఆత్మ. కాబట్టి కొంతమంది మనకి తప్పుగా రూపరహితుడు కాడు, ఆత్మ కూడా ఎప్పుడు ఏదో ఒక రూపం ఉంటుంది, శరీరం నాశనం అయిన తర్వాత కూడా జీవుడు ఉంటాడు అని చెప్పి ఈ మంత్రం నిరూపిస్తోంది అంటున్నారు అన్నమాట. అంటే తర్వాత కూడా ఆత్మ ఉంటుంది. ఇంకా ఒక రకంగా చెప్పాలంటే ఈ భౌతిక శరీరమే రూపరహితం. ఎందుకంటే అది ఎప్పటికప్పుడు పోతుంది, ఎప్పుడు ఉండేది కాదు, తాత్కాలికం కాబట్టి అంటున్నారు. సో భౌతిక ప్రకృతి జీవులకు వారి ఇంద్రియ ప్రవృత్తులను అనుసరించి అనేక విధాలైన శరీరాలను సృష్టిస్తూ అద్భుతమైన పనితనాన్ని ప్రదర్శిస్తుంది. సో మన ఇంద్రియాలతో మనం ఏ ప్రలోభాలతో ఏ కోరికలతో పనులు చేసి బంధాలు కలిగించుకుంటున్నామో, మన బంధాలకు అనువుగా సూట్ అయ్యేటటువంటి బాడీని మనకు ఈ ప్రకృతి క్రియేట్ చేస్తూ అంత బ్రహ్మాండంగా అద్భుతమైన పనితనాన్ని చూపిస్తోంది అంటున్నాను అనమాట. సో కొన్ని జీవులు ఉన్నాయంటే మలాన్ని రుచి చూడాలని కోరుకునే జీవులకు ఆ అశుద్ధాన్ని తినడానికి తగిన పంది రూపం ఇవ్వబడుతుంది. అలాగే మాంసం తినాలనుకునే వాళ్ళకి పులి రూపాన్ని పొంది ఇతర జంతువులు రక్తం త్రాగడం ఇదంతా కూడా ఇవ్వబడుతుంది. అంటే వాళ్ళ యొక్క మెంటాలిటీని బట్టి వాళ్ళకి రూపాలు వస్తాయి. మానవుని దంతాల స్వరూపం భిన్నంగా ఉండడం వల్ల అతను మరి అశుద్ధంగా ఉన్నది కానీ మాంసం కానీ తినడానికి యాక్చువల్గా మన బాడీ ఉద్దేశింపబడ్డది కాదంటున్నారు. ఎందుకంటే మనకి కార్నివరస్ యానిమల్స్ లాంటి దంతాలు యాక్చువల్గా లేవు. అయినా కూడా మరి ఈ రోజుల్లో అందరూ అలాగే మరి మనం పందిలాగా ఆ మురికి అది తినాలని మనం అనుకోము. కాబట్టి మన దంతాలు దేనికి అంటే ఫలాలు కూరలు ఇటువంటి తినడానికి వీలుగా నిర్మించబడ్డాయి. వాటితో పాటు మరి అనాగరిక మానవుడికి మాంసాన్ని తినడానికి వీలుగా 2 కూరలు కూడా ఇవ్వబడ్డాయి అంటున్నారు. అంటే మరి ఈ కార్నివరస్ యానిమల్స్ కి. సో మరి ఎప్పుడైతే మనం ఇలా మీట్ ఈటింగ్ కి వాటికి అలవాటు పడతామో మనకి ఇలా నెక్స్ట్ జన్మలో ఈ దానికి తగ్గ ఫలితం వస్తుంది, జన్మ వస్తుంది అని చెప్తున్నారు. కాబట్టి అన్ని జంతువుల శరీరాలు మానవ శరీరాలు మరి దేనికదే భిన్నం కదా, దేనికి ఉండాల్సిన క్వాలిటీ దానికి ఉంటుంది. అయితే ఈ జనన మరణ చక్రంలో మరి మనం ఒక దేహం తర్వాత ఒక దేహాన్ని పొందుతూ ఉంటాం. అలాగే అయితే ఈ ప్రపంచం అంతా కూడా జలమయం అయినప్పుడు జీవుడు జలచర రూపాన్ని ధరించాడు. తరువాత వృక్ష జీవితం అంటే మొదట్లో అంతా జలమయంగా ఉన్నప్పుడు మనం జలచరాలుగా ఉన్నాం, తర్వాత వృక్ష రూపంలో ఉన్నాం, అక్కడి నుంచి మరి క్రిమి జీవితం, క్రిమి నుంచి పక్షి నుండి జంతువు నుండి మానవ రూపానికి మారాడు. మరి 84 లక్షల జీవరాశుల తర్వాత వచ్చింది మానవ జన్మ. ఎంతో చక్కగా ఈ రకంగా అభివృద్ధి చెందిన రూపమే మరి క్రమేణా ఇలా నీళ్ళల్లో జలచరంగా ఉంటూ ఆ తర్వాత క్రిమి వృక్షం, క్రిములుగా జంతువులుగా, పక్షులుగా, జంతువులుగా క్రమేణా మానవ రూపం వచ్చింది. మరి దీనికి ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణ అవగాహన ఈ మానవ జన్మకు ఉన్నది. కాబట్టి మానవుడి ఆధ్యాత్మిక భావం అనేది చాలా ఉన్నతం. అదే ఈ మంత్రంలో వర్ణించబడింది. ఏది? నీవు మరి శాశ్వతుడవే, నేను శాశ్వతుడనే అన్నారు కదా. సో ఈ బూడిదైపోయే భౌతిక శరీరాన్ని వదిలి ప్రాణవాయువు మొత్తం వాయుమండలంలో కలిసిపోయేందుకు మనం అంగీకరించాలి. జీవుడి వ్యాపారాలు దేహంలో మొత్తం మీద ప్రాణవాయువు అనబడే వివిధ వాయువుల చలనం వల్లే నిర్వహించబడుతూ ఉంటాయి. సో మరి మనం చేసే ప్రతి పని కూడా ఈ ప్రాణవాయువు ఉండబట్టే చేయగలుగుతున్నాం. అది ఈ సెంటెన్స్ కి మీనింగ్. సాధారణంగా మన వాయువులన్నీ నిగ్రహిస్తూ కొన్ని యోగాస్ ఉంటాయి. ప్రాణవాయువుని అక్కడ పెట్టి ఏదో శీర్షికలో పెట్టి చెప్తారు భగవద్గీతలో కూడా. ఈ యోగాన్ని అభ్యసిస్తూ ఉంటారు. ఆత్మ మరి అత్యున్నత చక్రమైన బ్రహ్మరంధ్రానికి వచ్చే వరకు ఒక వాయు చక్రం నుంచి ఇంకో వాయు చక్రంలోకి వెళ్ళవలసి ఉంటుంది. ఈ సంపూర్ణ యోగులు అలాంటి స్థితి నుంచి స్థితిలో తనకిష్టం వచ్చిన లోకానికి వాళ్ళను తను మార్చుకోగలడు. అంటే ఆ యోగాలో అంత ప్రవీణులైన వాళ్ళు
వాళ్ళు మార్చుకోగలరు. దీని విధానం ఏమిటంటే ఒక భౌతిక దేహాన్ని వదిలి వాళ్ళు ఇంకో భౌతిక దేహంలో ప్రవేశించగలరు. కానీ ఈ మంత్రంలో సూచించినట్లుగా జీవుడు భౌతిక శరీరాన్ని విరవగలిగినప్పుడే అలాంటి మార్పుల పూర్ణత్వానికి కూడా అవకాశం ఉంటుంది. సో అలాంటి యోగాలో ఎవరైనా నిష్ణాతులై వాళ్ళు వేరే శరీరాన్ని స్వీకరించగలిగినా, వేరే లోకానికి ఆ రకంగా వెళ్ళగలిగినా అది ఎప్పుడు జరుగుతుంది అంటే ఈ భౌతిక దేహాన్ని వదిలిపెట్టినప్పుడే జరుగుతుంది. కాబట్టి ఈ భౌతిక దేహం పట్ల ఆ అటాచ్మెంట్ పోయినప్పుడే ఆ యోగాలో అది సంభవిస్తుంది. కాబట్టి అటాచ్మెంట్ పోతుంది కాబట్టి వాళ్ళు చేయగలుగుతారు. కాబట్టి అదే చెప్తున్నారు ఇక్కడ, భౌతిక శరీరాన్ని విడవగలిగినప్పుడే అలాంటి మార్పుల పరిపూర్ణత్వానికి అవకాశం ఉంటుంది. అప్పుడు ఆధ్యాత్మిక వాతావరణంలో ప్రవేశించవచ్చు. అక్కడ మరణం కానీ మార్పు కానీ ఉండని ఒక ఆధ్యాత్మిక శరీరాన్ని ఏర్పరచుకోవచ్చు అని ఇక్కడ చెప్తున్నారు భాష్యంలో. సో ఈ భౌతికత్వం అనేది మనం వదిలినప్పుడు ఆ ఆధ్యాత్మిక తత్వంలోకి శరీరంలోకి వెళ్ళొచ్చు అంటున్నారు. ఇందులో చెప్పారు కదా, నా యొక్క ఈ భౌతిక దేహం బూడిదైపోగాక ప్రాణవాయు మరి వాయువులో కలిసిపోగాక అని అది. సో ఈ జగత్తులో మరి భౌతిక ప్రకృతి మానవుడిని తన రకరకాల ఇంద్రియ పరితృప్తుల కోసం తదనుగుణంగా మానవుడి శరీరాన్ని మార్చుకునేటట్లు ఒత్తిడి చేస్తుంది అంటున్నారు అన్నమాట. సో ఇంద్రియాలు మనల్ని ఈ రకంగా ప్రలోభ పెడుతూ ఉంటాయి కదా. మరి ఈ క్రిములన్నిటి నుంచి కూడా మిక్కిలి పరిపూర్ణతను పొందిన బ్రహ్మ దేవతల భౌతిక దేహాల వరకు, అంటే చిన్న బ్యాక్టీరియా నుంచి గొప్ప గొప్ప బ్రహ్మదేవుడి శరీరం వరకు అన్ని రకాల జీవజాతుల్లోనూ ఈ వాంఛ అనేది ఉంటుంది అంటున్నారు, కోరిక. సో జీవులన్నింటికి వేర్వేరు రూపాలతో శరీరాలు ఉన్నాయి. జ్ఞానవంతుడికేమో ఈ భిన్న శరీరాల్లో కాకుండా ఆధ్యాత్మిక శరీరంలో ఏకత్వం కనిపిస్తుంది. పరమ పురుషుడి అంశమైన ఈ ఆధ్యాత్మిక స్ఫులింగం ఏ దేహంలో ఉన్నా, పంది దేహంలో ఉన్నా, దేవతా దేహంలో ఉన్నా వాళ్ళకది ఒక్కటే, ఈ జ్ఞానవంతుడి. అయితే జీవుడు తన పాప పుణ్యాలను బట్టి భిన్న భిన్న శరీరాలను పొందుతూ ఉంటాడు. మానవ దేహం మిక్కిలి పరిపూర్ణం కాబట్టి సంపూర్ణ చైతన్యంతో ఉంటుంది అని భగవద్గీతలో 7.19 ఏంటి, ఏం చెప్పారు అందులో? ఎవరైనా చెప్పగలరా? 7.19 ఏంటి భగవద్గీత శ్లోకం? హ్యాండ్ రైజ్ చేశారు ఎవరు? హరే కృష్ణ, చెప్పండి ప్రభుజీ, వెంకటరమణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యంతే వాసుదేవ సర్వమితి సమహాత్మాసు దుర్లభః. వెరీ గుడ్, కరెక్ట్, హరే ఎక్సలెంట్. కృష్ణ. సో హరే కృష్ణ ప్రభుజీ. సో బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల అనంతరం జ్ఞానవాన్ మాం ప్రపద్యతి, జ్ఞానవంతుడు నన్ను శరణు వేడుతాడు. ప్రపద్యం అంటే శరణు వేడడం. ఏమని? వాసుదేవ సర్వమితి, వాసుదేవుడే సర్వము అని. సమహాత్మ, అటువంటి మహాత్ముడు సుదుర్లభ, ఎక్కడో ఒక్కడుంటాడు అని చెప్పి చెప్తున్నారు. సో అలా ఉత్తమాధికారి ఎన్నో జన్మ మృత్యువుల తర్వాత జ్ఞాన సాధనను కొనసాగిస్తాడు. ఆ జ్ఞానాన్ని గడించిన తరువాత భగవంతుణ్ణి శరణు వేడతాడు. జ్ఞానవాన్ మాం ప్రపద్యతే, ఆ జ్ఞానంతో భగవంతుణ్ణి. సో భగవంతుని శరణ వేడడానికి కూడా జ్ఞానం ఉండాలన్నమాట. పరమ పురుషుడైన వాసుదేవుని శరణు వేడే స్థితికి చేరినప్పుడే మరి జ్ఞానార్జనలో పరిపూర్ణతను సాధిస్తాం. సో ఫైనల్ గా అందుకే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అన్నది, ఆ పాయింట్ ఒకటి మనం పట్టుకోవాలి. సో మానవుడు ఆధ్యాత్మిక స్వరూపాన్ని గురించిన జ్ఞానాన్ని పొందినప్పటికీ ఆ పరిపూర్ణ తత్వంలోని శాశ్వత అంశ మాత్రమే అని, తను ఈ తత్వంలో శాశ్వత అంశ మాత్రమేనని, ఎప్పటికీ పరిపూర్ణం కాలేదు, అంటే భగవంతుడు లో నేను ఒక అంశను అన్నది గ్రహించాలి. భగవంతుడిని ఆ రకంగా మనం శరణాగత తత్వంతో ఉండాలి అంటున్నారు. ఈ దివ్య దేహం నుంచి ప్రకాశించే బ్రహ్మజ్యోతి మరి సచ్చైతన్యం అనుభూతి జీవాత్మలు అనే ఆధ్యాత్మిక విస్ఫులింగాలతో నిండి ఉంటుంది. ఆయన యొక్క చైతన్యం అన్నీ కూడా
మన ఆధ్యాత్మిక విస్ఫులింగాలతో ఉంటుంది. మనందరం అంశలం కాబట్టి, కిరణాలు వంటి వాళ్ళం కాబట్టి ఒక్కొక్కప్పుడు ఈ జీవులు ఇంద్రియ భోగాలు అనుభవించాలని మనం అందరం అనుకుంటూ ఉంటాం కదా. అందుకని ఇంద్రియ నిర్దేశాల ప్రకారం మనం ఈ మన యొక్క కోరికల ప్రకారం మళ్ళీ మనల్ని ఈ భౌతిక జగత్తులోకి పంపించబడుతూ ఉంటాం. కాబట్టి అధికారం చెలాయించాలనే వాంఛ మన ఈ జీవిత భౌతిక వ్యాధి అన్నమాట. అది ఈ భౌతికత్వంలో ఉన్న మెయిన్ జబ్బు వ్యాధి ఏమిటి అంటే ప్రతి ఒక్కళ్ళం కంట్రోల్లో ఉండాలనుకుంటాం. అంటే సింపుల్ గా చెప్పాలంటే అన్ని మనం ఎలా అనుకుంటే అలా జరగాలనుకుంటాం, అంతే కదా. ప్రతి చిన్నది మనకే విధంగా జరగాలనుకుంటే అలా జరగాలనుకుంటాం. అదే భౌతికత్వం మీద ఆధిపత్యం చెలాయించాలి అన్న మాటకు అర్థం. ఎందుకంటే అలా ఎందుకు అనుకుంటున్నాం? ఇంద్రియ భోగాల పట్ల మోహం ఉండడం వల్ల భౌతిక జగత్తులో మరి ఈ రకంగా అంటే ఈ కోరిక నేను అనుకున్నట్లే జరగాలి, నేను అనుకున్న విధానంగానే ఏ పనైనా జరగాలి అనుకుంటూ ఉంటాం మనం. సో అంటే అక్కడ కోరిక. సో దానివల్లే మనం ఇలా రకరకాల శరీరాలు పొందుతూ ఉంటాం, మళ్ళీ మళ్ళీ పుడుతున్నాము. కాబట్టి బ్రహ్మజ్యోతిలో మనం భగవంతుణ్ణి శరణు వేడి ఆధ్యాత్మిక స్నేహభావాన్ని పెంపొందించుకున్నప్పుడే అత్యున్నత సంపూర్ణ స్థితిని పొందగలుగుతాము. సో ఆ ముందు ఆ కంట్రోలింగ్ మెంటాలిటీ వదులుకుని మరి మనం ఆ స్నేహతత్వం అందరి పట్ల ఆ స్నేహతత్వం, కామం, క్రోధం, అహంకారం ఇటువంటివన్నీ పక్కన పెట్టి అందరి పట్ల స్నేహ ప్రేమ భావాలను మనం ఆ నిష్కల్మష తత్వాన్ని పెంచుకున్నప్పుడే ఈ స్థితికి రాగలం అంటున్నారు ఈ మంత్రంలో. మరి ఇంకా జీవుడు భౌతిక శరీరాన్ని భౌతిక ప్రాణవాయువుల్ని వదిలిపెట్టిన తరువాత భగవంతుని ఆధ్యాత్మిక సామ్రాజ్యంలో ప్రవేశించాలని ప్రార్థిస్తున్నాడు. అది ప్రార్థన కదా. సో భౌతిక శరీరం భస్మంగా మారడానికి ముందు తాను చేసిన ఈ యజ్ఞాలన్నీ ఇతర పుణ్యకర్మల్ని గుర్తించమని భగవంతుణ్ణి ప్రార్థిస్తున్నాడు అన్నమాట ఇక్కడ. సో ఏమన్నాడు? ఈ శరీరం భస్మం అవగాక, ప్రాణవాయువులో ప్రాణం కలిసిపోగాక, నేను ఇప్పటి వరకు చేసిన ఈ యజ్ఞాలన్నీ నువ్వు ఒక్కసారి తలుచుకుని నీకు అర్పించినవన్నీ నువ్వు తీసుకోవాల్సింది అని భగవంతుడిని ప్రార్థించాడు కదా. సో ఆ పూర్వకర్మని పరమగమ్య స్థానాన్ని గురించి భగవంతుడికుండే ఈ సంపూర్ణ స్పృహతో, అంటే జీవుడికుండే ఈ సంపూర్ణ స్పృహతో మరణ సమయంలో ఈ ప్రార్థనను జ్ఞానంతో చేస్తాడు. సో లాస్ట్ లో ఈ రకంగా భగవంతుడిని మనం ప్రార్థించుకోవచ్చు అని చెప్తున్నారు. సో ఈ బాడీ ఇక ఎలాగ పోయేదే, నేను ఇక బూడిద అయిపోని, ఈ ప్రాణం కలిసిపోని వాయువులో నేను నీ కోసం చేసినటువంటి పనులన్నీ కూడా నువ్వు దయచేసి స్వీకరించు అని ప్రార్థిస్తున్నాడు అని చెప్తున్నారు. ఈ శరీరంలో ఉన్నప్పుడు భౌతిక ప్రకృతి మాయకు మరి పూర్తిగా అధీనుడై చేసిన నీచ కర్మలన్నిటినీ కూడా తలుచుకుని తత్ఫలితంగా మరి మరణానంతరం మరొక భౌతిక దేహాన్ని జీవుడు పొందుతాడు. మరి ఒకవేళ తప్పు పనులు చేస్తే మరి అవన్నీ కూడా జ్ఞానంతో ఉన్నప్పుడు మరి పైన ఈ శ్లోకంలో చెప్పిన విధంగా ప్రార్థిస్తాడు జ్ఞానవంతుడు. మరి తప్పు పనులు చేసినప్పుడు అవన్నీ మళ్ళీ తలుచుకుని మరి వేరొక దేహాన్ని పొందుతాడు. భగవద్గీతలో కూడా మరి చెప్పారుగా 8.6 లో యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఏ భావాలను స్మరిస్తూ ఈ కళేవరాన్ని శరీరాన్ని త్యజిస్తామో వదులుతామో తం తమేవైతి కౌంతేయ, దానికి తగ్గదే సదా తద్భావ భావిత, ఆ భావాలకు తగ్గ స్థితి మనకు ఏతి వస్తుంది అని చెప్తున్నారు. శరీరం వదిలేప్పుడు ఏ భావాలను తలుచుకుంటాడో తప్పకుండా ఆ భావాన్నే పొందుతాడు. ఈ విధంగా మరి మనస్సు మరణ సమయంలో మన ఆలోచనలను తర్వాత జన్మలోకి తన వెంట తీసుకుపోతుంది అని చెప్తున్నారు. కాబట్టి పరిపక్వమైన మనస్సు ఉండని సాధారణ జంతువుల్లా కాకుండా మనిషి రాత్రివేళ వచ్చిపోయే కలలను తలుచుకున్నట్లు తన జీవితంలోని వ్యాపారాలను నెమరు వేసుకోగలడు. మనకి అది ఉంది కదా, ఈ నెమరు అంటే గుర్తు చేసుకోవడం అనేది. అందుకని మానవుడి మనస్సు భౌతిక వాంఛలతో నిండి ఉండడం, తత్ఫలితంగా అతడు ఆధ్యాత్మిక శరీరంతో ఆధ్యాత్మిక రాజ్యంలో ప్రవేశింపలేకపోవడం జరుగుతోంది. ఎందుకంటే మన మైండ్లో అంతా ఈ భౌతిక వాంఛలే నిండి ఉన్నాయి కాబట్టి. అయితే భక్తులు మాత్రం భగవంతుడి పట్ల భక్తిని,
అభ్యసించడం ద్వారా, ప్రాక్టీస్, సాధన, ప్రాక్టీస్ అంటిల్ యువర్ పర్ఫెక్ట్ అంటారు కదా. సో ఆ సాధన ద్వారా భగవంతుడిపై ప్రేమను పెంచుకుంటారు. అంటే ప్రయత్నం చేసి, సాధన చేసి అంటే దృష్టిని ఈ భౌతిక విషయాల పట్ల నుంచి భగవంతుడి వైపుకి తిప్పడానికి మనం సాధన చెయ్యాలన్నమాట. చేసి ఆ రకంగా పెంచుకుంటారు. కాబట్టి భక్తుడు మరణ సమయంలో భగవత్ సేవను గుర్తు చేసుకోకపోయినప్పటికీ భగవంతుడు అతన్ని మర్చిపోడు. ఎందుకంటే అతను చేసిన సాధన ఆయన చూస్తున్నారు కాబట్టి. భక్తుడు చేసిన త్యాగాలను గురించి భగవంతుడికి జ్ఞాపకం చేయడానికే ఈ ప్రార్థన ఉద్దేశించబడింది. కాబట్టి ఆ భక్తుడు చెప్తున్నాడు, అడుగుతున్నాడు కదా, నేను నీ కోసం చేసినటువంటివన్నీ నువ్వు దయచేసి స్మరించి స్వీకరించు అని. ఇలాంటి ప్రార్థన చేయలేకపోయినా సరే శుద్ధ భక్తిని భగవంతుడు ఎప్పటికీ మర్చిపోడు అంటున్నారు. సో భగవద్గీత 9.30 నుంచి 34లో కూడా భగవంతుడు తన భక్తులతో తనకుండే సన్నిహిత సంబంధాన్ని స్పష్టంగా వర్ణించారు. ఏమని? మానవుడు ఎంతటి నీచ కార్యాలు చేసినా సరే భక్తిలో గనక నిమగ్నుడైతే, ఆ సంకల్పంలో స్థిర నిశ్చయంతో ఉన్నట్లయితే అతన్ని సాధువుగానే పరిగణించాలి. అటువంటి వాడు త్వరలోనే ధర్మాతుడై శాశ్వత శాంతి నిగచ్చతి అంటారు అక్కడ. అంటే ఎవరిని ఎగ్జాంపుల్ గా చెప్పుకున్నాం మనం? వాల్మీకి. మరి ఆయన దారులు కొట్టే వాల్మీకి చివరికి నారద మహర్షి దయతో జ్ఞానోదయమై ఆయన రామనామంతో చివరికి అంతటి మహా పుణ్య రామాయణమే రచించిన గొప్ప వ్యక్తి కాగలిగారు. సో మహాత్ముడు కాగలిగారు. సో అది దాని అర్థం అనమాట. అంటే ఆ సంకల్పంలో స్థిర నిశ్చయంతో మార్పు, నిజమైన మార్పు వచ్చి ఆ స్థిర నిశ్చయంతో వాళ్ళు ఉన్నప్పుడు వాళ్ళు అలా అవుతారు అని చూసాం. సో నా భక్తులు ఎప్పుడు కూడా నశించరని ధైర్యంగా ఘోషించు. నమే భక్తి ప్రణశ్యతి అంటారు. నా భక్తుడు ఎప్పుడు కూడా నాశనం కాడు. ఓ పాత నన్ను స్మరించేవారు స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా, అంటే ఎలాంటి వాళ్ళైనా, ఏ జాతి వారైనా, ఏ లింగం వారైనా పరమగతిని పొందుతారు. వాళ్ళకి జాతి లింగ భేదాలు ఏమీ కూడా లేవు భక్తులు అవ్వడానికి. ఎవరైనా సరే నన్ను శరణు చొచ్చితే నా యొక్క పరమగతిని పొందగలరు. ఇక తాత్కాలికం దుఃఖమయమైన ఈ లోకంలో నా భక్తిలో నిమగ్నులైన రాజర్షుల గురించి, భక్తుల గురించి, బ్రాహ్మణుల గురించి ఇంకా వేరే చెప్పాలా? ఎవరికైనా అర్హత వచ్చినప్పుడు, మరి ఇలా పాపాలు చేసిన వాళ్ళు కూడా చివరికి మారి వాళ్ళు ఈ స్థితిలో నెలకొలగలిగినప్పుడు ఇంకా మామూలుగా మొదటి నుంచి భక్తులుగా రాజర్షులుగా ఉన్న వాళ్ళ గురించి చెప్పే పని ఏముంది? ఇంకా నీ మనసులో ఎల్లప్పుడూ నన్నే మన్మనాభవ మద్భక్తో. ఎవరైనా చెప్తారా ఆ శ్లోక? మధ్యాజీ మాం నమస్కురు. హరే కృష్ణ. ప్రేమలత మాతాజీ మీరు చెప్తారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. మామేవాయ ప్రపద్యంతే మాయామేతాం తరంతి తే. మామే వైశ్యసి యుక్త్వంతో ఆత్మానం మత్పరాయణః. వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. ఓకే, వెరీ గుడ్. హరే కృష్ణ. గిరిజా మాతాజీ హ్యాండ్ రైజ్ చేశారు, చెప్తారా? హరే కృష్ణ మాతాజీ. ఏది చెప్పమంటారు మేడం? మన్మనాభవ. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. ఇంకొకటేమో మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. మామే వైశ్యసి సత్యంతే ప్రతిజానే ప్రియోసి మే. హరే కృష్ణ మాత. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. అందులో జస్ట్ లాస్ట్ థర్డ్ లైన్ నుంచి కొంచెం తేడా ఉంటుంది, మొదటి 2 లైన్లు సేమ్. వెరీ గుడ్, కరెక్ట్. సో అది నన్నే, అందుకని ఫైనల్ గా ఏం చెప్పారు మరి? అలా నువ్వు ఉండు, మన్మనాభవం మద్భక్తో, నన్ను మరి నా భక్తుడవవు, మనస్సును నా మీద పెట్టు. మామే వైశ్యసి యుక్త్వైవం మధ్యాజీ మాం నమస్కురు. నన్ను ఆరాధిస్తూ నమస్కరిస్తూ అంటే ప్రార్థనా భావంతో ఉండు, శరణాగత తత్వంతో. మామే వైశ్యసి, నన్నే పొందుతావు, యుక్త్వైవం, ఈ రకంగా నువ్వు గనక ఉన్నట్లయితే, ఈ సాధనలో యుక్తుడు అయినట్లయితే మామే వైశ్యసి, నన్నే పొందుతావు. ఆత్మానం మత్పరాయణ, నీ ఆత్మను నాకు సమర్పించినప్పుడు అని చెప్తున్నారు. సో అది
భక్తి వినోద్ ఠాకూర్ కూడా ఈ శ్లోకాల గురించి ఏం రాశారంటే ఈ ఈ ఈ ప్రత్యేకించి ఈ 9లో 30-34 మనం పైన చూసాం కదా. మరి భక్తుడు భ్రష్టశీలుడుగా ఉన్నప్పటికీ అలా కనిపించినా కూడా సాధు సన్మార్గంలో ఉన్నవాడైతే గనక తప్పకుండా అంగీకరించాలి. ఒకవేళ కొంచెం భ్రష్టుడైనా సరే సాధు సంగత్వంలో ఉన్నప్పుడు అతన్ని అంగీకరించాలి. ఇక్కడ సుదురాచార అనే పదం యొక్క సరైన అర్థాన్ని మనం గమనించాలి అంటున్నారు. ఏంటి అంటే మామూలుగా ఈ బద్ధజీవుడు తన దేహ పోషణ, ఆత్మ సాక్షాత్కారం అనే ఈ 2 ప్రయోజనాల కోసం పనిచేయాలి కదా. దేహాన్ని పోషించుకోవడానికి ఎంతో కొంత విపరీతమైన కోరికలతో కాదు, ఉండటానికి తినడానికి మరి ఎంతో కొంత ఉండాలి కాబట్టి ఆ ప్రయత్నం మెయిన్ గా ఆత్మ సాక్షాత్కార ప్రయత్నం. ఈ 2 కూడా మనం చెయ్యాలి బద్ధజీవులుగా. మరి సాంఘిక ప్రతిపత్తి, మానసికాభివృద్ధి, శుచిత్వం, పవిత్రత, జీవనోపాధి ఇటువంటివన్నీ కూడా మనం శరీర పోషణకు సంబంధించిన విషయాలు. ఏది ఈ సొసైటీలో మరి కొన్ని పనులు చేయాల్సి రావచ్చు మన జీవనాన్ని పోషించుకోవడానికి. అలాగే జీవనం కోసం మైండ్ కొన్ని విషయాల మీద మరి పెట్టాలి. మనకి ఆ పనులు జరగాలి అంటే శుచిత్వం ఉండాలి. మరి అలాగే ఈ పనులు చేసినా మనం ఎలా ఉండాలి? పవిత్రంగా ఉండాలి. మనసు ఏమిటి, ఎక్స్టర్నల్ బిహేవియర్ ఏంటి, మానసిక ప్రవర్తన ఏంటి, వాక్ ప్రవర్తన ఏంటి, అన్నీ కూడా పవిత్రంగా ఉండాలి. జీవనోపాధి ఇవన్నీ కూడా శరీర పోషణకు సంబంధించిన లక్షణాలు. అయితే ఆత్మ సాక్షాత్కార ప్రయత్నం భగవద్భక్తుడిగా అతను చేసే సేవల్లో కనిపిస్తుంది. సో ఆ సందర్భంలో కూడా మరి పనులు చేస్తూనే ఉంటాడు. భక్తిలో కూడా, భక్తి సాధనలో కూడా కర్మలు చేయాలి కదా. ఈ 2 రకాల కర్మలు కూడా సమంగా మనం సైమల్టేనియస్ గా చేస్తూ ఉండాలి. ఎందుకంటే బద్ధజీవుడు తన శరీర పోషణ యత్నాన్నేమో ఆపలేము. మరి ఉన్నందుకు ఏదో కొద్దో గొప్ప తినాలి కాబట్టి, జీవనం సాగాలి, శరీరం గడవాలి కాబట్టి అది వదిలిపెట్టలేము. అలాగే భక్తి సేవలో అభివృద్ధి చెందిన కొందికి శరీర పోషణకు చేసే కర్మల నిష్పత్తి, ఆ రేషియో తగ్గుతూ ఉంటుంది అన్నమాట. మనం శరీర పోషణ ఎప్పుడైతే ఈ భక్తి శక్తితో మనం ఉండగలుగుతామో క్రమేణా మనకి శరీర అవసరాలు తగ్గిపోతూ వస్తాయి అంటున్నారు. కాబట్టి ఆ భగవత్ సేవలో ఉన్నత స్థాయికి చేరుకోనంత వరకు అప్పుడప్పుడు ఇలా లౌకిక ప్రవృత్తిని ప్రదర్శించే అవకాశం ఉన్నది అంట. అయితే భగవద్ అనుగ్రహం వల్ల ఇలాంటి అపరిపక్వ స్థితి త్వరలోనే తొలగిపోతుంది. నిజంగా మనం ఆ సీరియస్ గా ఆధ్యాత్మిక సాధనలో మనం నెలకొనగలిగినట్లయితే చివరికి క్రమేణా ఈ భౌతిక శరీరపు ప్రయత్నాలను తగ్గించుకోవచ్చు, తగ్గిపోతాయి అవసరాలు. భగవంతుడు అనుగ్రహం వల్ల మనకి ఈ అపరిపక్వ స్థితి త్వరలోనే తొలగిపోతుంది. అంటే ఆ పరిపూర్ణ స్టేజి వస్తుంది త్వరలోనే. కాబట్టి ఆ లౌకిక ప్రకృతి ఎక్కువ కాలం కొనసాగదు. ఎందుకంటే భగవద్ అనుగ్రహంతో ఈ అపరిపక్వత త్వరలోనే వదిలిపోతుంది. కాబట్టి ఈ భౌతిక ప్రకృతికి ఎక్కువ రోజులు ఆ స్టేజ్లోకి వచ్చినప్పుడు ఉండదు. అందుకని భక్తి ఒక్కటే సరైన మార్గం. మనిషి సరైన మార్గంలో ఉన్నట్లయితే తాత్కాలికంగా మనలో ఈ లౌకిక ప్రవృత్తి ఉన్నా కూడా ఆత్మ సాక్షాత్కార ప్రగతికి అది భంగాన్ని కలిగించలేదు. కాబట్టి మనందరం మరి ఇంకా ఉంటున్నాం, తింటున్నాం, ఇవన్నీ చేసుకుంటున్నాం, తినడానికి అనుకోవచ్చు. కానీ అవి లిమిట్ గా మనం టూ మచ్ గా కాకుండా లిమిటెడ్ గా ఈ జీవనాన్ని సాగించడానికి చేసుకుంటూ, ముందే చెప్పారు కదా ఈశోపనిషత్తులు, నీకు అవసరమైనంత వరకు తీసుకో, అధికంగా తీసుకుని ఇతరులకు కావాల్సింది కూడా తీసుకున్నట్టు అవుతుంది నువ్వు ఎక్కువగా తీసుకుంటే అని. సో అలా ఉంటూ నువ్వు పనులు చేసుకో, నీకప్పుడు ఎన్ని సంవత్సరాలు నువ్వు ఉన్నా కూడా నీ కర్మలకు నువ్వు బద్ధుడు అవ్వవు ఈ రకంగా చేసుకుంటే అని. సో అట్లా చేసుకుంటూ ఉండి మనం ఆధ్యాత్మిక సాధన మీద ఫోకస్ చేసినప్పుడు క్రమేణా ఈ శారీరక అవసరాలు ఇవన్నీ కూడా తగ్గిపోతూ ఉంటాయి. ఈ లౌకిక ప్రవృత్తి తగ్గిపోతుంది భగవద్ అనుగ్రహం వల్ల. సో అప్పటి వరకు మనకి లౌకిక ప్రవృత్తి ఉన్నా కూడా మన ఆత్మ సాక్షాత్కార ప్రగతికి అది భంగాన్ని కలిగించలేదు. భంగం ఏమీ కూడా కలిగించదు ఆ మెంటాలిటీతో మనం ఉన్నట్లయితే అని చెప్తున్నారు. కాబట్టి మన ఓన్ మానసిక కల్పితాలు ఇవన్నీ వదిలేసి భగవంతుడి భక్తిలో మనం సెట్ అవటానికి, ఆ శరణాగతత్వానికి మనం లో ఉండడానికి ప్రయత్నించాలి
అని చెప్పి చెప్తున్నారు. భగవద్భక్తిలో మరి భగవంతుడికి చేసే 9 సేవలు ఎలా ఉంటాయో కూడా ఇక్కడ చెప్తున్నారు. భగవంతుడిని గురించి వినడం ఏమిటో 9. ఓకే, శ్రీరాములు ప్రభుజీ, హరే కృష్ణ. చెప్పండి ప్రభుజీ. హరే కృష్ణ మాతాజీ. అంటే నవవిధ భక్తి సూత్రాలు. వెరీ గుడ్. సో ఏంటవి వెంకటరమణ ప్రభుజీ మీరు చెప్తారా? శ్రవణం, కీర్తనం. హరే కృష్ణ మాతాజీ. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మసమర్పణం. వెరీ గుడ్. హరే కృష్ణ. కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో స్మరణం, శ్రవణం, ముందు భగవంతుడి లీలల గురించి వినడం, భాగవతం, భగవద్గీత. తర్వాత కీర్తనం చేయడం, మరి స్మరణం, భగవంతుడి నామాన్ని తలుచుకోవడం. అలాగే పాదసేవనం, లక్ష్మీదేవిని ఉదాహరణగా చెప్పుకుంటాం. మరి అర్చనం అంటే పృథు మహారాజుని ఉదాహరణగా చెప్పుకున్నాం. అర్చనం ప్రార్థన అంటే నమస్కారానికి ధ్రువ మహారాజుని ఎగ్జాంపుల్గా చెప్పుకున్నాం. అలాగే దాస్యం హనుమాన్జీ, మరి సఖ్యం అర్జునుడు, ఆత్మనివేదనం బలి మహారాజు. ఆయన సమస్తాన్ని కూడా గురువు అయినటువంటి శుక్రాచార్యుడు వద్దు అని చెప్పినా కూడా భగవంతుడే అడిగితే ఇంకా అన్నీ పోతే మాత్రం ఏముంది, ఆయన అడిగినప్పుడు నేను ఇవ్వకుండా ఉంటానా అని ఆయన సర్వాన్ని సమర్పించడం. తర్వాత గోపికలు, గోపబాలురు కూడా ఎగ్జాంపుల్స్. నవవిధ భక్తులకు కూడా అంబరీష్ మహారాజుని ఒక ఉదాహరణగా 9 భక్తులకి ఆయన ఇంద్రియాలన్నింటినీ కూడా ఈ 9ని చేయడానికే ఉపయోగించుకున్నాడని చెప్పి చెప్తారు. సో అది ఈ 9 రకాల భక్తుడి మార్గాలు మళ్ళీ ఇక్కడ చెప్తూ భక్తి ఈ 9 సేవలను ప్రత్యేకంగా కానీ సామూహికంగా కానీ ఆచరించడం ద్వారా భక్తుడు నిత్య సంబంధం కలిగి ఉండడానికి, అంటే కనెక్షన్ మర్చిపోకుండా ఉండాలంటే మనం ఇండివిజువల్గా అయినా కలెక్టివ్గా అయినా, అంటే సామూహికంగా అందరితో కలిసి అయినా మనం ఈ సేవల్లో పాల్గొనాలి. ఈ రకంగా అని చెప్తూ జీవితాంతంలో మరి భక్తుడికి భగవంతుని స్మరించడం సులభం అవుతుంది. మరి లాస్ట్లో ఎం వాపి స్మరణ భావం త్యజత్యంతే తమేవైతి కౌంటే అన్నారు కదా. ఏ భావాలతో మన ఈ శరీరాన్ని వదులుతామో దానికి తగ్గ స్థితి వస్తుంది అని. అందుకని లాస్ట్లో కూడా మనం భగవంతుడిని తలుచుకుంటూ ఉండాలి అంటే మరి ఇప్పటి నుంచే ఆ ప్రాక్టీస్ ఉండాలి. ఏది మనం ప్రాక్టీస్ చేస్తే అదే తలుచుకుంటూ ఉంటాం కదా. మైండ్ దేని మీద ఉంటే అదే మన మైండ్లోకి వస్తూ ఉంటుంది. సో భగవంతుడిని మనసులో నింపుకుంటే మరి మనం ఈ లాస్ట్ మినిట్ అనేది ఎప్పుడు మన ఎవరికి తెలియదు కాబట్టి ఎప్పుడు వీలైనంత వరకు ఆ ధ్యాసలో ఉంటే మనం దీనికి ప్రిపేర్డ్గా ఉంటాము అని చెప్తూ మరి 9 సేవల్లో ఒక్కదానిని అవలంబించడం ద్వారానే కింద చెప్పినటువంటి భక్తులకు ఉత్తమ పరిపూర్ణ ఏ ఒక్కటైనా సరే ఫాలో అయినా ఆ ఉత్తమ స్థితి కలుగుతుంది. ఎవరు ఎగ్జాంపుల్స్ ఏం చెప్తున్నారు? పరీక్షిత్ మహారాజు శ్రవణం ద్వారా మరి ఆయన విన్నాడు ఎగ్జాంపుల్. రెండవది సుఖదేవ గోస్వామి కేవలం భాగవతాన్ని సంకీర్తన చేశాడు. దాంతో ఆయన అసలు ముక్త పురుషుడు ఎలాగూ. తర్వాత అక్రూరుడు మరి ప్రార్థనల ద్వారా అర్చనం అన్నారు కదా, శ్రవణం, కీర్తనం అంటే స్మరణం. ప్రహ్లాదుడు దైవనామాన్ని స్మరించడం వల్ల అభీష్ట సిద్ధిని పొందాడు. అక్రూరుడు ఆయన ప్రేయర్స్తో అన్నమాట, ప్రార్థనలతో. తర్వాత పృథు మహారాజు అర్చించడం ద్వారానే సంపూర్ణత్వాన్ని పొందాడు ఆయన అర్చనల ద్వారా. భాగ్యదేవత లక్ష్మీదేవి భగవత్పాద పద్మ సేవ చేయడం ద్వారా సంపూర్ణత్వం. హనుమంతుడు మరి ఆయనకు భగవంతుడు, ఆయన ఎప్పుడు రామదాసు కాబట్టి రామబంటు, ఆయన అభీష్ట సిద్ధిని పొందాడు. అర్జునుడు ఆయనతో సఖ్యం చేసి అభీష్టార్థాన్ని పొందాడు. బలి చక్రవర్తి తనకున్నదంతా భగవంతుడికి అర్పించడం ద్వారా సిద్ధత్వాన్ని పొందాడు. సో ఈ మంత్రం యొక్క అర్థం ఇంచుమించు సర్వవేద మంత్రాల అర్థం వేదాంత సూత్రాల్లో సంక్షిప్తంగా చెప్పబడింది అని భాగవతంలో కూడా దీన్ని వివరించారు సముచితంగా. శ్రీమద్ భాగవతం వేద విజ్ఞాన కల్పవృక్షం తాలూకు పరిపక్వ ఫలం అని చెప్పి అక్కడ మనం చూస్తాం భాగవతంలో.
అంటే వేద విజ్ఞానాలన్నీ కూడా మనం పండు అనుకుంటే ఆ పండు బాగా పండి పక్వానికి వస్తే ఆ జ్ఞానం ఎలా ఉంటుందో భాగవతం అటువంటిది అని చెప్పి భాగవతాన్ని అంటారు. సో భాగవతం ప్రారంభంలోనే పరీక్షిత్ మహారాజు సుఖదేవ గోస్వామిని కలుసుకున్నప్పుడు వాళ్ళిద్దరి మధ్య జరిగిన ఈ ప్రశ్నోత్తరాల ద్వారా ఈ మంత్రంలో గల అర్థం ఏది ఇప్పుడు మనం చూసిన ఈ మంత్రంలో అర్థం, ఈ 17వ మంత్రం అర్థం అంతా కూడా అక్కడ చర్చించారనమాట. భగవంతుని గురించిన జ్ఞానం వినడం, కీర్తించడం భక్తియుత జీవితానికి మూలాధారాలు. శ్రవణ కీర్తనలు భక్తియుతానికి మూలాధారాలు. అదే భాగవతంలో కూడా చెప్తారు. సుఖదేవ్ గోస్వామి చెప్పినప్పుడు పరీక్షిత్ మహారాజు భాగవతం అంతా కూడా విన్నారు కదా. సో సుఖదేవ గోస్వామి ఆ కాలంలో యోగుల్లోనూ జ్ఞానుల్లోనూ కూడా మహనీయుడైన ఆచార్యుడు, స్వయంగా వ్యాస మహాముని పుత్రుడు. ఆయన అసలు పుట్టడం 16 ఏళ్లకు పుడతాడు. ఎందుకంటే ఆయన బయటకు వస్తే ఈ భౌతిక ప్రపంచకు మాయ గురైపోతానని భయపడి ఆయన రాకపోతే ఈ వ్యాసదేవులు వాళ్ళు ఆవిడ వకులాదేవి భగవంతుని ప్రార్థిస్తే ఆయన ఇచ్చిన హామీతో నిన్ను ఆ మాయకు గురి చేయనులే అని చెప్పినప్పుడు ఆయన పుట్టడం, ఆయన ముక్త పురుషుడుగా అలా పుట్టడం జరిగింది. ఆ కాలంలో అందరిలో కూడా మహనీయుడు అనమాట. అందుకని పరీక్షిత్ మహారాజు ఆయన్ని అడిగి ఈ భాగవతం గురించి, భగవంతుడి గురించి తెలుసుకోవడం జరిగింది. సో మనం పోయేటప్పుడు ప్రత్యేకంగా చేయవలసిన పని ఏమిటి అంటే, పరీక్షిత్ మహారాజు అడిగింది ప్రధానమైన ప్రశ్న ఆయన అడుగుతాడు. ఎందుకంటే ఆయనకు తెలుసు కదా వారం రోజుల్లో తన జన్మ అంతం అవుతుందని. కాబట్టి సుఖదేవ గోస్వామి ఆయన్ని అడిగినప్పుడు ఆ సుఖదేవ గోస్వామి ఏం చెప్పారంటే, అంటే పోయేటప్పుడు ప్రత్యేకంగా నేను చేయవలసింది ఏమిటి అంటే, సుఖదేవ గోస్వామి ఏం చెప్పారు, తస్మాత్ భారత సర్వాత్మ భగవానీశ్వరో హరి శ్రోతవ్య కీర్తితవ్యశ్చ స్మర్తవ్యశ్చేత్తథా భయం. సో అన్ని ఆందోళన నుంచి కూడా విముక్తి పొందాలనుకునేవాడు అనుకునేవాడు సమస్తానికి ఉత్తమ నిర్దేశకుడు, సమస్త దుఃఖాలను నివారించేవాడు, సర్వజీవుల హృదయాలలోనూ ఉండేటటువంటి ఆ భగవంతుణ్ణి పరమాత్ముడి అయిన దేవాది దేవుడి గురించి శ్రోతవ్య అంటే వినడము, కీర్తించడం, స్మరించడం, స్మర్తవ్య స్మరించడం చెయ్యాలి. సో ఎవరైనా సరే పోయేటప్పుడు మరణించే సమయంలో చేయవలసిన పని ఏమిటి అని ఆయన అడిగినప్పుడు ఆయన సమాధానం ఇది, భగవంతుడి గురించి వినడం, కీర్తించడం, స్మరించడం చెయ్యాలి. ఎటువంటి భగవంతుడు? సమస్తానికి ఉత్తమ నిర్దేశకుడు, సమస్త దుఃఖాలను నివారించేవాడు, అందరి హృదయాల్లోనూ ఉండే ఆ పరమాత్మను మనం ఇలా ఆయన గురించి వినడం, స్మరించడం, కీర్తన చేయడం చేయాలి అని చెప్పారు. సో ఎవరు ఇలాంటి కోరిక, ఇలాంటి పని చేయాలనుకునేది ఎవరంటే, అన్ని ఆందోళనల నుంచి విముక్తి పొందాలనుకునే వాళ్ళు ఇది చెయ్యాలి అని చెప్పారు. సో అన్ని ఆందోళనల నుంచి విముక్తి పొందాలనుకునే వారు సమస్తానికి ఉత్తమ నిర్దేశకుడైన, సమస్త దుఃఖాలను నివారించేవాడైన, సర్వజీవుల హృదయాల్లోనూ ఉండే పరమాత్ముడైన ఆ భగవంతుణ్ణి గురించి వినడం, శ్రవణం చేయడం, ఆయన్ని కీర్తన చేయడం, ఆయన్ని స్మరించడం చేయాలి అని చెప్పారు. ఇది అన్ని ఆందోళనల నుంచి విముక్తి కలిగిస్తుంది. ఎస్పెషలీ ఆ లాస్ట్ స్టేజ్లో మనం చేయవలసింది భగవన్నామ స్మరణ, కీర్తన, శ్రవణాలు అని చెప్పి స్వయంగా సుఖదేవ గోస్వామి ఇచ్చినటువంటి సలహా. తత్కారణంగానే ఆయన భాగవతాన్ని శ్రవణం చేస్తాను అని అడిగినప్పుడు, అందుకని నువ్వు భాగవతం శ్రవణం చేయి అని చెప్పి భాగవతాన్ని అతనికి వివరించడం జరిగింది. సో మనం సాధారణంగా రాత్రి వేళ పడుకుంటాము, సంభోగాను, రాత్రివేళ నిద్రపోవడం సంభోగానుభవం, పగలేమో సంసార పోషణకు వీలైనంత డబ్బు సంపాదించడం, ఏదో బజార్ వెళ్ళడం, వస్తువులు కొనుక్కోవడం, ఇటువంటి పనులతో సరిపోతూ ఉంటుంది మనకి. అయితే భగవంతుడి గురించి మాట్లాడుకోవడానికి, తెలుసుకోవడానికి ఇంకా టైం లేదు అనుకుంటాం. మన పనులతో మనకి టైం ఉండదు అనుకుంటున్నాము. ముఖ్యంగా భగవంతుడు మరి ఏది కనపడటం లేదు, మన ముందు లేరు, సర్వవ్యాపకుడైనా అని మనం ఆయన ఉనికిని గమనించం. ఆయన మరి లేదే ఏది నడవదు అని తెలిసినా కూడా వెరీ ఈజీ టు ఫర్గెట్ ఇట్, మర్చిపోతూ ఉంటాం మనం. కాబట్టి
ఉపనిషత్తులు, వేదాంత సూత్రాలు, భగవద్గీత, భాగవతం, ఈ వేద వాంగ్మయంలు వీళ్ళంతా భగవంతుడు చేతనుడు, ఇతర చేతన జీవుల కంటే ఉత్కృష్టుడు, చేతన అని చెప్తారు అని చెప్పబడింది. వైభవోపేతమైన ఆయన లీలలు, ఆయన లీలలైనా ఒకటే, భగవంతుడైనా ఒకటే అని భాగవతం కూడా చెప్పింది. అందుకని మరి మనం ఈ రాజకీయవేత్తల గురించి కానీ, సంఘంలో గొప్పవారు అనుకున్న వాళ్ళ గురించి వినడం కానీ, ప్రసంగించడం అనే నిష్ప్రయోజనమైన పనుల్లో నిమగ్నం కాకూడదు. సాధారణంగా మనం ఏదో ఈ పాలిటిక్స్ లీడర్స్ లేదా లోకల్ లీడర్స్ ఏదో వీటి గురించి మాట్లాడుకుంటూ చాలా సమయం వేస్ట్ చేస్తూ ఉంటాం కదా. అవన్నీ అట్లా అది కాదు. ఒక క్షణం కూడా మనం టైం వేస్ట్ చేయకుండా భగవత్ సేవలో నిమగ్నం అయి ఉండేటట్లు లైఫ్ని మార్చుకోవాలి. ఈశోపనిషత్తు మనకు అలాంటి సేవలు సూచిస్తోంది అంటున్నారు. ఎందుకంటే ఈ భక్తి అలవర్చుకోకపోతే మరి శరీరం నశించే మరణ సమయంలో ఎవరిని స్మరిస్తాం? మనం చేసిన యజ్ఞాలు కానీ, త్యాగాలు కానీ స్మరించమని భగవంతుడిని ఎలా ప్రార్థించగలుగుతాం? ఈ ప్రార్థన ఎలా ఉందో చూడండి. మరి నా శరీరం భస్మం అయిపోని అని లాస్ట్లో మరి ఎలాగో అవుతుంది. ఆ తర్వాత ప్రాణవాయువు వాయువులో కలిసిపోని నీ కోసం నేను చేసిన యజ్ఞాలన్నీ నువ్వు స్వీకరించు, స్మరించు అంటున్నా. మనం ఏమి ఆయన కోసం చేయకపోతే ఈ ప్రార్థన ఎలా చేయగలం అని అంటున్నారు అనమాట ఇక్కడ. ఈ త్యాగాలు ఏమి మనం యజ్ఞాలు కానీ త్యాగాలు కానీ స్మరించమని భగవంతుడిని ఎలా ప్రార్థించగలం మనం ఇటువంటివి చేయకపోతే, అలవర్చుకోకపోతే? కాబట్టి త్యాగం అంటే ఇంద్రియాసక్తిని నిరాకరించడం. ఇక్కడ త్యాగం అంటే ఏమిటి? యజ్ఞం అంటే ఏమిటి? ఏదైనా భగవదర్పితం అనుకుని మన ఓన్ ఇంట్రెస్ట్ని, కోరికని తగ్గించుకోవడం. ఏ పని చేసినా మనం ఏ చిన్న పని చేసినా మన జీవిత అవసరం కోసం మనం చేసినా అది భగవంతుడి యొక్క ఆయన కేంద్ర బిందువుగా పెట్టుకుని ఆయనకు అర్పిస్తూ మనం చేస్తూ ఎలాంటి రిజల్ట్ వచ్చినా అది భగవత్ ప్రసాదం అనే సమత్వంతో ఉంటేనే మరి అది యజ్ఞము, త్యాగం. మన యొక్క ఆ కోరికను వదులుకున్నాం కాబట్టి అది త్యాగం అయిందనమాట. కాబట్టి ఆ రకంగా ఉన్నప్పుడు మరి ఇంద్రియాలను భగవత్ సేవలో వినియోగించడం అవుతుంది. అంతే కదా, మన ప్రయత్నాలన్నీ ఆయన కోసం అన్నట్లుగా చేస్తున్నాం. కాబట్టి ఈ కళను మనం నేర్చుకోవాలి. ఇదొక ప్రాక్టీస్, ఇదొక ఆర్ట్ అనుకోవాలన్నమాట. ఈ పద్ధతిని అలవర్చుకోవాలి. అప్పుడే మనం మరణ సమయంలో అలాంటి అభ్యాసానికి ఫలితాన్ని పొందగలుగుతాం. మన సాధనకు అప్పుడు ఫలితం వస్తుంది అని ఒక ఉపాయం చెప్తున్నారనమాట ఇక్కడ. సో ఫైనల్గా ఇంకొకసారి మంత్రాన్ని చూసి క్లోజ్ చేద్దాం. ఇదంతా చెప్పుకున్నాం కాబట్టి ఇంతకీ మంత్రం ఏమిటి అంటే, ఈ శరీరం బూడిదవుగాక, ప్రాణం వాయువులో కలిసి లాస్ట్లో చేసే ప్రేయర్ అంటున్నారు. భగవంతుడా, ఇప్పటి వరకు నేను చేసిన యజ్ఞాలన్నీ నువ్వు స్మరించి నువ్వే చరమభోక్తవు కాబట్టి దయచేసి నేను నీకోసం చేసిన దాన్ని అంతటిని కూడా నువ్వు స్మరించు అంటే తీసుకో. ఒక్కసారి గుర్తు చేసుకో నా యొక్క అంటే మనం ప్రార్థిస్తున్నాం అనమాట. నేను నీ కోసం ఇవి చేశాను, నువ్వు ఒక్కసారి గుర్తుందా నీకు అని మనం ఆయన గుర్తు లేదని కాదు, ప్రార్థిస్తున్నాం, చెప్పుకుంటున్నాం మళ్ళీ. అది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో 17 మంత్రాసు 17th చూసాం. సో రేపు 18th మంత్ర చూసి మళ్ళీ ఒకసారి మొత్తం సమరైజ్ చేసుకుని రేపు ఫినిష్ చేయొచ్చు ఈశోపనిషత్తు. మరి ప్రశ్న